কারণ আমার মা, আমার মা বড় দুঃখী এক মা। আমার মায় আমি ইসমাইলরে লইয়া 1 মাসর শিশু থাকা অবস্থায় এই মরুভূমির ময়দানো বড় জীবনর ঝুঁকি লইয়া আমারে লইয়া জীবন কাটাইছইন। আমার মা আমার বায়দি চাইয়া জীবনর সব সুখরে ত্যাগ করিয়া আল্লার বান্দি এই ময়দানর মাঝে আমি বাচ্চার বায়দি চাইয়া আমার মার জীবনটারে বড় কষ্ট দিয়া এই জমিনো আমার মার কলিজা ছিড়া একমাত্র সন্তান আমি। ও আব্বাজান, দয়া করি আপনে আমার মার গেছে আমার কাপড়গুইন লইয়া যাইবা, কারণ আপনে আমার মার গেছ তনে লইয়া আইতে সময় ই কথা কইয়া লইয়া আইছইন না, "ও ইসমাইলর মা, তুমার বাচ্চারে আমি কুরবানি দেওয়াত যাইয়ার।" ই কথা কইয়া লইয়া আইছইন না। আপনে আইতে সময় আমার মারে সুন্দর করি সাজাইয়া দিবার লাগি কইছইন। বাবার লগে সন্তানরে সাজাইয়া দেওয়া, এর অর্থ দাঁড়ায় যে আপনার লগে ফাঁকানি তাইয়ার। কিন্তু আমার মা আমার অপেক্ষা করিয়া বাড়ির দিকে চাইয়া থাকবা, পথর দিকে চাইয়া থাকবা। যখন আপনে ফিরত যাইবা, আমার মা কলিজার টুকরা সন্তানর বায়দি অপেক্ষা করাত থাকবা। যখন আপনারে জিকাইবা, "আমার ইসমাইল কই?" আপনে দয়া করি আমার মারে আমার জীবনর শেষ সালাম খান দিবা, আর আমার কাপড়গুলা আমার মারে দিয়া কইবা, "ইসমাইলর মা, তুমি অশান্তি অইও না, পেরেশান অইও না, তুমার কলিজার টুকরা বাচ্চারে আমি ইব্রাহিমে আল্লার রাস্তায় কুরবানি দিয়া আইছি।" আমার এক বিশ্বাস, আমার মার জ্বালাইল কলিজার আগুইন, আমার মার জ্বালাইল কলিজার আগুইনরে আল্লায় সান্ত্বনা দিলাইবা, তবে আমার মা এই কাপড়গুলা পাইয়া, অন্তত পক্ষে আমি ইসমাইলর কাপড়গুলা পাইয়া আমার মার বুকুর আগুইন খানরে একটু অইলেও সান্ত্বনা দেবার চেষ্টা করো। সুবহানাল্লাহ। ইয়া আল্লাহ, এদিনকুর দৃশ্যটা কেমন আছিল? আমার তো মনে সাক্ষী দে, আল্লায় তান সমস্ত ফিরিস্তা অকল লইয়া এদিন মিনার ময়দানো এই দৃশ্য দেখা। আল্লায় ডাক দিয়া কইল, "ও জিব্রাইল, ও ফিরিস্তা অকল, চাইয়া দেখো, আমার এক গুলাম বন্দায় তার কলিজার টুকরা বাচ্চার গলা বায়দি আমি আল্লারে খুশি করতে গিয়া ছুরি ধরি দিছে।" আল্লার ই দৃশ্যটা কেমন লাগে রে ভাই? আল্লায় এমন দয়া করলা, ইব্রাহিম আলাইহিস সালামে বাচ্চা কুরবানির লাগি হুকুম করলা, আর বাচ্চা ইসমাইলর ভিতরে আল্লায় সবরর পাহাড় তৈরি করিয়া দিলাইলা। আর ইবাদি আল্লায় ছুরিরে হুকুম দিলাইলা, "ছুরি, তুমি যত উদার অও না কেনে, ইসমাইলর গলা আইজকে তুমি কুনু অবস্থায় কাটিও না।" কুরবানি বলতে যেন আমরা কি আসলে কি বাজার তনে গরু আনিয়া অউ গরুটারে কুরবানি দেই, না মূলতে কুন জিনিস কুরবানি দেই? না, মূলতে আমরা যে, মূলতে আমরা মনর পশুত্বরে কুরবানি দেই। মূলতে আমরার আত্মাটারে আমরার আল্লার দরবারো আমরা পেশ করি, "মওলা, আমারে তুমি মায়া করছো, আইজ বাবা ইব্রাহিমর কলিজার টুকরা বাচ্চা কুরবানি দিছইন, কিন্তু তুমি তান বাচ্চারে কবুল করি লাইছো। মওলা, আমারে দয়া করছো, যুদি আমার উপরে ই পরীক্ষা ফালাইতায়, হয়তো আমি কুনু সময়ও দিতাম পারতাম না, আমি ই পরীক্ষা টিকতাম পারতাম না। ও মওলা, তুমি আমারে তৌফিক দিছো, আইজ আমি আসলে তুমার রাস্তায় গরু কুরবানি দিয়া না, আমার মনর যে পশু আছে, ওটারে আমি কুরবানি দিয়া তুমি আল্লার রাস্তায় আমার জীবনটারে, আমার মাথাটারে আমি ঝুকাইয়া দিলাইলাম।" সুবহানাল্লাহ। পাতারে 14 আত, আর হেমনেদি 60 গজ। সুবহানাল্লাহি ওয়া বিহামদি, সুবহানাল্লাহিল আযীম। কিতাবর মাঝে লেখইন, কান্দিতে কান্দিতে দুইটা গালেদি পানি পড়তে পড়তে আল্লার পয়গাম্বরর দুকসা ঝর্ণা অইগেলো, পানি পড়তে পড়তে দুকসা খাল অইগেলো। এত কান্দন কান্দিলা ই জমিনো যে আল্লার নবীর কান্দনে গাছপালা, বৃক্ষলতা, পশু পাখি, জীব জানোয়ার সবতা আল্লার নবীর দুঃখে দুঃখী অইলো। সুবহানাল্লাহ। আর কুন হুজুরে টান বেশি দিলা, আর কুন হুজুরে বেশি আসাইলা, আর কুন হুজুরে বেশি ঝগড়লা, ওটা লইয়া আমরার প্রতিযোগিতা। আমারও এক বদনাম, আমি আসাইলাই, কিন্তু কসম আল্লার, আল্লার জাত সাক্ষী রাখিয়া কইয়ার বা, আমি ইচ্ছা করি আসানির যাওয়ার আমার কুনু শখ নাই। আমার মাত অত সুন্দর নায়, অনেক মানষে আমার মাতর উপরে আসিলায়, কিন্তু আল্লায় দেখের আমি অন্তর তনে কথাগুলা মাতার চেষ্টা করি। যেমন আমারে যুদি কুনু ভাইয়ে অন ইসলামিক কার্যকলাপর উপরে বিষয় যুদি ঠিক করিয়া দেইন, যে সমাজো যেটা সংস্কৃতির নামে অপসংস্কৃতি চলের, ইতার বিরুদ্ধে আমি যখন মাতাত যাই, আমি হয়তো উচিত নায় ইলা মাতা, আমি নিজেও স্বীকার, আল্লায় মাফ করতা, বন্দা অকলে মাফ করতা, যে মাতখান ই ভাষায় মাতা সুন্দর নায়, কিন্তু আমিও এক সাধারণ মানুষ হিসাবে আমি মানষরে বুঝাইবার স্বার্থে অনেক সময় আমি আমরার গ্রাম্য মার ভাষায় মাতিলাই। আর ইগনাইন হুনিয়া গিয়া অনেকে আসইন বাহ্য করইন, কিন্তু মূলত আমার অন্তরো কিতা আল্লায় দেখের। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن سيدنا ونبينا وحبيبنا وشفيعنا ومولانا محمدا عبده ورسوله، صلى الله عليه وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. كيف تكفرون بالله وكنتم أمواتا فأحياكم ثم يميتكم ثم يحييكم ثم إليه ترجعون. صدق الله العظيم. وقال تعالى في شأن حبيبه مخبرا وآمرا: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. আল মদিনা ইসলামী যুব সংঘ ঐতিহ্যবাহী সরিষকান্দি মুন্সিবাজারের উদ্যোগে আজকের এই জান্নাতি মুবারক মাহফিলের শ্রদ্ধাভাজন সভাপতি, উপস্থিত আমার শ্রদ্ধেয় বড় ভাই চেয়ারম্যান সাব, মুআজ্জাজ হযরত উলামা একরাম, মুরব্বিয়ান একরাম, যুবক ভাইয়াইন, ছাত্র বন্ধুরা, এলাকার ধর্মপ্রাণ মুসলমান ভাই ও বন্ধুরা, পর্দার অন্তরালে পর্দানিশীন মা ও বোনেরা, মহান পরওয়ারদিগারে আলমর দরবারো লাখো কোটি শুকরিয়া যে আল্লায় আমরারে পবিত্র রজবর চান্দর শেষ দিকে জান্নাতি এক মাহফিলো আল্লায় হাজিরি দেওয়ার তৌফিক দিছইন। মন খুশি করি আল্লার শুকরিয়া আদায় করি, আলহামদুলিল্লাহ। সম্মানিত হাজিরিন, বড় মোবারক এক মাহফিল, আর বিশেষ করি ঐতিহ্যবাহী সরিষকান্দির যুবক ভাইয়াইন্তর যে সংঘটা, বড় মোবারক এক নাম দিয়া ই সংঘ, আল মদিনা যুব সংঘ, আলহামদুলিল্লাহ। রাসূলে করিম সাল্লাল্লাহু আলাইহি সাল্লামর মহব্বতর শহর, দুনিয়ার মুমিন অকলর মায়ার শহর মদিনা শরীফর নাম দিয়া ইসলামী সংঘ। আর সেই মাহফিলো আল্লায় আমরা অধম কাঙ্গাল অকলরে জান্নাতি মাহফিলো হাজিরি দেওয়ার তৌফিক দিছইন। মনখান খুশি করি আমরা কই আলহামদুলিল্লাহ। সম্মানিত হাজিরিন, আমি আমার বক্তব্য বা আমার কথা শুরু করার আগে বিশেষ একটা গুজারিশ না করলে আমার মনর বেদনা কমতো না। আমার ভাই একটা কথা কইছইন যে ইদানিং প্রত্যেক এলাকাত যুব সমাজ অকল দিনী মাহফিলর প্রতি যথেষ্ট উৎসাহী অইছইন। ই কথা আলহামদুলিল্লাহ, 100-র 100 সত্য। তবে দুঃখজনক অইলেও সত্য, মাহফিল বাড়ছে, তুলনামূলক আমল আমরার কমছে। দয়া করি মাতউক্কা, ঠিক নি না ঠিক না? মাহফিল বাড়ছে ঠিক, কিন্তু আমল তুলনামূলক আগতনে কমছে না বাড়ছে? কমছে। মাহফিল যুদি নাও অইতো আর আমল যুদি আমরার ভালা অইযিতো, তে এত মাহফিলরও জরুরত আছিল না। মাতইন না? আমি একটা জিনিস লক্ষ্য করলাম, আপনারার লগে আমি দুরূদ শরীফর লাগি একবারও আমি কইছি না জোরে বলুন, চিৎকার করে বলুন, ইলা কিচ্ছু আমি কইছি? আমি সচরাচর যেলা দুরূদ শরীফ পড়ি কই যে মহব্বতে পড়উক্কা, কারণ মহব্বত এক জিনিস আর সুর এক জিনিস। মাতইন না? মহব্বত এক জিনিস, সুর আর এক জিনিস। যোগ্য উলামা একরাম অকল আছইন, জিকাউক্কা, আপনার যুদি সুর না অইয়া মহব্বত খান ঠিক থাকে, আপনার যুদি সুর না অইয়া খুলুসিয়ত খান ঠিক থাকে, আপনার সুর না অইয়া যুদি আন্তরিকতা খান ঠিক থাকে, তাইলে আপনার ছোট কামে ফায়দা বেশি দান করবো। কোটি টেকা দি কুরবানি দিয়া আল্লারে খুশি করা যাইতো নায়, নাইলে এখান 1 টেকিও আল্লার রাস্তায় দিয়া বউত মানুষে আল্লারে খুশি করিলাইতো পারবো। এটা হাদিস শরীফর মাঝে সবচেয়ে বড় কিতাব অইলো বুখারী শরীফ, আর বুখারী শরীফর পয়লা কুর হাদিসটা আনছইন নিয়তর উপরে, ইন্নামাল আমালু বিন নিয়াত। নিয়ত যুদি সুন্দর অয়, প্রত্যেকটা কাজ নির্ভর করে তার নিয়তর উপরে। মাতইন না? এটা বুঝি আপনারা মানুষ কম না বেশি, একটা আমার গেছে মকসুদ নায়। আল্লাহ সাক্ষী যে আমার এক জোড়া মন দুর্বলও নায়। আমি আল্লায় যেলা তৌফিক দেয় আমি কথা কইমু, আমারে যে বিষয় ইঙ্গিত দেওয়া অইছে। তবে আপনারার আন্তরিকতা লাগবো। আপনারার যুদি আন্তরিকতা, খুলুসিয়ত যুদি ঠিক থাকে, তাইলে কওরারও কইতে ভাল লাগবো, আশা করি শুনরারও শুনতে ভাল লাগবো। আর খালি ভাল লাগলে অইতো নায়, আমরা এখানে ইনশাআল্লাহ আল্লায় তৌফিক দিলে আমরা আমলও করমু। কথা ঠিক নি না ঠিক না? কারণ শাইখুল হাদিস আল্লামা জাকারিয়া রহমতুল্লাহ আলাইহি তান ফাজাইলে হজ্জর মাঝে একটা ঘটনা আনছইন। আমার মনো অইছে হিসাবে খুলুসিয়তর বিষয়টা একটু আপনারার সামনে তুলিয়া ধরি। আল্লার এক বান্দা একবার হজ্জর ময়দানো লাব্বাইক কইয়া চিৎকার কররা। হাজি সাব অকলে ময়দানো গেলে তলবিয়া পড়ইন না সাব? মাতউক্কা। এহরাম বান্দার বাদে দুই রাকাত নামাজ পড়ইন না, নামাজর বাদে সবচেয়ে বড় কাম অইলো তলবিয়া পাঠ করা। তলবিয়া কিতা? لبيك اللهم لبيك، لبيك لا شريك لك لبيك، إن الحمد والنعمة لك والملك، لا شريك لك। কউক্কা সুবহানাল্লাহ। প্রশ্ন আনইন যে লাব্বাইক অর্থ তো অইলো আল্লাহ আমি হাজির, আল্লাহ আমি হাজির। আল্লার দরবারো আপনে হাজিরি দিলা, মাতইন না? তবে ই কুন হাজিরি? বলে, আইজ তনে 4500 বছর আগে ইব্রাহিম আলাইহিস সালামে কাবা ঘর বানানি বাদে জবলে আবু কুবাইসর উপরে উঠিয়া গোটা সৃষ্টি জগৎবাসীরে যে দাওয়াত দিছলা, আজান দিছলা, নবীজিয়ে ফরমাইন, সেই আজানর ধ্বনি পৃথিবীর পূর্ব তনে পশ্চিম, উত্তর তনে দক্ষিণ, এমনকি রুহের জগতো আল্লায় ই আওয়াজরে পৌঁছাইছিল। আর সেই আওয়াজর ধ্বনিতে যে যেখান তনে লাব্বাইক কইয়া জবাব দিছে, ই মানুষটা দুনিয়াইত আওয়ার বাদে অতবার গিয়া আল্লার বাড়ি গিয়া হাজিরি দিবো। বড় করি কউক্কা সুবহানাল্লাহ। আল্লার যে বন্দায় যে জাগা তনে যতবার লাব্বাইক কইয়া ডাক জবাব দিছে, হযরত ইব্রাহিম আলাইহিস সালামে আল্লার হুকুমে আজান দিছইন, দাওয়াত দিছইন, আর আমরা যে যেনতনে লাব্বাইক লাব্বাইক কইছি, যতবার কইছি, আমার নবীজিয়ে ফরমাইন, অতবার গিয়া ই মানুষটা সশরীরে আল্লার ঘর কাবার সামনে গিয়া হাজির অইবো। সুবহানাল্লাহ। আমরা যে আজকে 1500 বছর বাদে দুনিয়াইত আল্লার বাড়ি যাই, যাইতে গিয়া এহরাম বান্ধিয়া সর্বপ্রথম আমরা দুই রাকাত নামাজ পড়িয়া তলবিয়া আরম্ভ করি, লাব্বাইক কইয়া ডাক আরম্ভ করি। ঠিক তেমনি ভাবে আল্লামা শাইখুল হাদিস জাকারিয়া সাহারানপুরিয়ে লেখইন, একবার আরফার ময়দানো লক্ষ লক্ষ মানুষর মাঝে এক আল্লার বান্দা, এক হাজি সাবে অলা চিৎকার আরম্ভ করছইন, "লাব্বাইক, লাব্বাইক" কইয়া। অউ সময় কম বয়সী যুবক আল্লার বন্দার লাব্বাইকর দিকে খেয়াল করইন, আবার তান কানর মাঝে পাল্টা একটা জবাব আইয়া পৌঁছে, "লা লাব্বাইকা ইয়া আবদি, ও গুলাম, তুমি আমার দরবারো হাজির নায়।" আল্লার বন্দায় তো কইরা নাইন, "লাব্বাইক আল্লাহ, লাব্বাইক আল্লাহুম্মা লাব্বাইক, ও আল্লাহ, আমি তুমার দুয়ারো হাজির, আল্লাহ, তুমার দুয়ারো আমি হাজির।" এই যুবকে হুনইন যে পাল্টা আওয়াজ আর, "লা লাব্বাইকা ইয়া আবদি, ও গুলাম, তুমি আমার দুয়ারো হাজির নায়, তুমি আমার দুয়ারো হাজির নায়।" যুবকে ই কথাখান হুনার লগে লগে অউ মুরব্বিরে জিকাইন, "ও মুরব্বি, আল্লার ওয়াস্তে বেজার অইন না তে একটা কথা জিকাই।" "বাবা, কিতা?" বলে, "আপনে যখন লাব্বাইক কইয়া আওয়াজ দেইন, অউ সময় জবাব আয়, 'লা লাব্বাইকা ইয়া আবদি।' বেয়াদবি মাফ করইন জানে মুরব্বি, আপনার আওয়াজর লগে এই জবাবটা হুনলাম, আমার শুনাটা কি সত্য না মিথ্যা? আমার শুনাটা কি সঠিক?" তখন অউ হাজি সাবে জবাব দেইন, কইন, "বাবা, তুমার হুনা ঠিক আছে, আমি যখন লাব্বাইক কই, অউ সময় লা লাব্বাইক অউ কথা আয়, তবে ইখান কেউ হুনছে না এতদিন, আমিউ হুনতাম, তুমি কি হুনিলাইছো?" তখন এই যুবকে কইন, "জি, আমি আমার কানে হুনছি।" এই যুবকে ডাক দিয়া কইন, "ও মুরব্বি, সত্যি যদি আপনার হাজিরিখান আল্লার দরবারো আল্লায় কবুল করতে চাইন না, তে কেনে আপনে লাব্বাইক কইয়া ই ময়দানর মাঝে বেকার কষ্ট করাত যাইন?" হজর কাম তো সুজা নায় গো ভাই, হজ বউত কঠিন কাম। মাতইন না? হজ অইলো শারীরিক এবং মালি দুই ধরনর এবাদত। জুরে কইন সুবহানাল্লাহ। খালি মালি নায়, মালও শরীরও দুইটা। এই মুরব্বিয়ে ডাক দিয়া কইন, "যুবক, কথাখান সত্য কইছো যে তুমার ডাক আল্লার জবাবে যখন আমি বন্দা তুমি হাজির নায়, আমার জবাবে যখন আল্লায় কইন বন্দা তুমি হাজির নায়, অর্থাৎ আল্লায় আমারে গছিরা না, ই কথাখান ঠিক। কিন্তু যুবক, আমি তুমারে জিকাইতাম চাইয়ার, তুমি যে ই আওয়াজটা হুনছো, কয়বার হুনছো?" বুলে, "আপনে যতবার লাব্বাইক কইয়া ডাক দিছইন, অতবার জবাব হুনছি, 'লা লাব্বাইকা ইয়া আবদি, গুলাম রে, তুমি আমার দরবারো হাজির নায়।'" এই যুবকে ডাক দিয়া কইন, "মুরব্বি, যতবার আপনে লাব্বাইক কইছইন, অতবার আমি আওয়াজ হুনছি, আপনারে আল্লায় গছিরা না, সমঝিরা না। বাবা, তে আমি জিকাইতাম চাইয়ার, আপনে বেকার বেহুদা কেনে ই জবাবটা, ই চিৎকারটা দিয়া ই ময়দানো কষ্ট করাত যাইরা? যেহেতু আল্লায় আপনারে সমঝিরা না, গছিরা না, তে কেনে আপনে বেকার কষ্ট করাত যাইরা?" মুরব্বিয়ে চিৎকার দিয়া কান্দইন আর কইন, "যুবক, তুমার দৃষ্টিতে আইজকের জবাব তুমি হুনিয়া আমারে আপত্তি দিরায়, কিন্তু জানো নি আমি কতদিন ধরি হজ করি?" "জি না হুজুর, আমার জানা নাই।" "আজকে দীর্ঘ 60 বছর ধরি আমি হজ করি, প্রত্যেকটা বছর আমি লাব্বাইক কইয়া ডাক দিলে পাল্টা জবাব আয়, 'লা লাব্বাইক।'" যুবক আরো আশ্চর্য অই যাইন, আরো অবাক অই যাইন। "ও মুরব্বি, এত দীর্ঘদিন ধরি আপনে হজ করইন, আর আল্লার পক্ষ তনে আপনারে সমঝা অয় না, গছা অয় না, একদিন নায়, দুই দিন নায়, এতদিন ধরি আপনে ময়দানো আইয়া লাব্বাইক কইয়া ডাকইন, যদি আল্লায় আপনারে সমঝইন না, গছইন না, তে কেনে আপনে প্রত্যেক বছর আইয়া ই বেকার বেহুদা নিজরে কষ্ট দেইন?" অউ সময় মুরব্বিয়ে কান্দইন আর কইন, "ও যুবক, তুমার কথাখান ঠিক, কিন্তু আমারে একটা জবাব দেও, যে মাবুদর দুয়ারো আমি আইয়া লাব্বাইক, আল্লাহুম্মা লাব্বাইক কইয়া আওয়াজ দিয়া ডাকিয়ার, যুবক, তুমি আমারে জবাব দেও, এই মালিকর দরজা ছাড়িয়া কি আমার আর যাইবার জাগা আছে নি? আমার মৌলার দুয়ার ছাড়িয়া তো আমার যাইবার আর জাগা নাই। এই কারণে আমি একদিন নায়, দুই দিন নায়, 1 বছর নায়, 2 বছর নায়, 50-60 বছর নায়, সারাটা জীবনও যদি আমার আল্লায় আমি গুলামরে গছইন না, এর বাদেও আমি কুকুরর তো যাইবার জাগা নাই। আমি বেহায়ার মতো আমার মালিকর দুয়ারো আমি কুকুর আইয়া বারবার হাজিরি দিতাম চাই।" কিতা বলে কইন, এই কথাখান কইয়া এই মুরব্বি চকুর পানি ফালাই ফালাইয়া কান্দি কান্দি লাব্বাইক, আল্লাহুম্মা লাব্বাইক কইয়া চিৎকার করিয়া কান্দন আরম্ভ করইন। এক সময় এই মুরব্বী আল্লার বন্দা হজ্জর ময়দানর লক্ষ লক্ষ হাজি সাব অকলর মাঝে লাব্বাইক, লাব্বাইক কইয়া কান্দি কান্দি গিয়া হাজি অকলর লগে মিশি যাইন। এই যুবকে কইন, আমি অবাক অইগেলাম, যেমনে আল্লার বন্দায় চকুর পানি ফালাইয়া লাব্বাইক কইয়া কান্দি কান্দি ময়দানর মাঝে মানুষর লগে মিশি গেলা। অউ সময় আমি হুনলাম আল্লার বন্দার পক্ষে আবার আসমানি আওয়াজ আইছে, "লাব্বাইকা ইয়া আবদি, ও আমার গুলাম, আমি তুমার মৌলা তুমার লাগি হাজির আছি। তুমি আমার দরবারো আছো, আমি তুমার মৌলা তুমার লাগিও আছি। গুলাম রে, তুমার লাগি খালি এই বছরর হজ কবুল করছি না, তুমার অতীত জীবনে যতবার তুমি হজ করছো, আমি মালিকর উপরে তুমি খুশি থাকার কারণে আমি আল্লায় শুধু ই বছরর হজ কবুল করছি না, অতীতর সমস্ত হজরেও আমি আল্লায় কবুল করিলাইছি।" খুলুসিয়ত, মন প্রাণ উজাড় করিয়া যুদি কুনু মানষে আল্লারে ডাকতে গিয়া মন তনে যুদি আল্লা কইয়া ডাকে, চিৎকার করার বিষয় নায়, আওয়াজ দেওয়ার বিষয় না, আন্তরিকতা যুদি ঠিক থাকে, তাইলে বন্দার ই কামখান আল্লার দরবারো কবুল অইযায়। জুরে কইন সুবহানাল্লাহ। হজরতে আদম আলাইহিস সালাম যে সময় দুনিয়াত আইলা, আপনারা জানইন আদম আলাইহিস সালামে দুনিয়ার জমিনো 350 বছর ই জমিনো কান্দিলা। সুবহানাল্লাহ। কান্দিছইন নি সাব? দয়া করি মাতউক্কা, কান্দিছইন নি? 350 বছর ই জমিনো কান্দিলা। কিতাবর মাঝে লেখইন বুস্তানুল আরিফিন ফকিহ আবুল লাইস সমরকন্দি রহমতুল্লাহ আলাইহি, যে সময় আল্লার নবীয়ে কান্দন কান্দিতা, কানতে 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 তান দুইটা গালে দিয়া দুইটা পানি পড়তে পড়তে দুইটা ঝর্ণা অইগেলো। ইয়া, আদম আলাইহিস সালাম আমরার লাখান ছোট মোটো মানুষ আছলা নি বা সাব? জি, 60 গজ লম্বা। সুবহানাল্লাহ কইতা না? আজকের বর্তমান পৃথিবীর 10 তলা বিল্ডিংর উঁচার সমান। ফাতারে 14 হাত, স্টেজ অইবো 7 হাত, আরো 7 হাত। মাতইন না? ফাতারে 14 হাত, আর হেমনেদি 60 গজ। সুবহানাল্লাহি ওয়া বিহামদি, সুবহানাল্লাহিল আযীম। কিতাবর মাঝে লেখইন, কান্দিতে কান্দিতে দুইটা গালেদি পানি পড়তে পড়তে আল্লার পয়গাম্বরর দুকসা ঝর্ণা অইগেলো, পানি পড়তে পড়তে দুকসা খাল অইগেলো। এত কান্দন কান্দিলা ই জমিনো যে আল্লার নবীর কান্দনে গাছপালা, বৃক্ষলতা, পশু পাখি, জীব জানোয়ার সবতা আল্লার নবীর দুঃখে দুঃখী অইলো। সুবহানাল্লাহ। আল্লার নবীর লাগি এত দরদ মাখা কণ্ঠ লইয়া এক সময় হরিণীর জাত, হরিণী অকল, এক সময় কিছু হরিণী অকল আল্লার নবীর দুঃখে দুঃখী অইয়া নবীর লগে দেখা করাত আইলো। যে সময় হরিণীর জাত দেখা করাত আইলো, আল্লার নবী তারার উপরে খুশ অইয়া হরিণীর পিঠির মাঝে আত বুলাইয়া দিয়া আর আল্লার নবীয়ে দোয়া করলা হরিণীর জাতর লাগি। সুবহানাল্লাহ। কিতাবর মাঝে লেখইন যে হজরত আদম আলাইহিস সালামর পবিত্র আত বুলাইয়া দেওয়া আর দোয়াখানরে আল্লায় কবুল করিলাইলা। আর এইসব হরিণীর মাঝে আল্লায় পৃথিবীর সর্বোচ্চ সম্মানী, সবচেয়ে সুগন্ধি, দুনিয়ার মাঝে শ্রেষ্ঠ সুগন্ধি মৃগনাভি আল্লায় হরিণীর জাতর মাঝে পয়দা করিয়া দিলে। বড় করি কউক্কা সুবহান। সবচেয়ে সুগন্ধি কস্তুরী আল্লায় তারার মাঝে দান করিলাইল। এই হরিণীর জাত আল্লার নবীর লগে দেখা করিয়া দোয়া লইয়া জঙ্গলো যখন ফিরিয়া গেলো, তখন তারার গেছ তনে যে ঘ্রাণটা ময়দান জঙ্গলো ছড়লো, অইন্য হরিণীর জাত অকলে আইয়া তারারে জিকায়, "তুমরা কই গেছলায়? তুমরার মাঝে এত সুগন্ধি আইলো কই তনে?" তখন হরিণীর জাতে কয়, "আমরা আল্লার পয়গাম্বর আদম আলাইহিস সালামর লগে দেখা করাত গেছলাম, আর আল্লার নবীয়ে আমরারে আত বুলাইয়া দিয়া আমরার লাগি দোয়া করছইন, আর এর বদলা আল্লায় আমরারে পৃথিবীর সবচেয়ে দামি জিনিস কস্তুরী আল্লায় দান করিলাইছে।" কিতাবো লেখইন যে অউ কথা হুনিয়া সেই হরিণীর জাত, যেরা গফ হুনছিল, হউ হরিণী অকলে, তারা কইলো, "আমরাও যাইমু গিয়া দেখা করমু, আমরাও আল্লার নবীর গেছ তনে দোয়া লইমু, আমরাও সেই সুগন্ধির মালিক অইমু।" তারা আইলো, আওয়ার বাদে আল্লার নবীয়ে তারার লাগি দোয়াও করলা, আতও বুলাইয়া দিলা, কিন্তু তারার মাঝে সেই সুগন্ধি কস্তুরী আল্লায় দিলা না। জঙ্গলো যখন ফিরিয়া গেলো, তখন আগর হরিণীর জাতরে জিকাইলো, বলে, "তুমরাও অউ নবীর দোয়া পাইলায়, আত বুলানি পাইলায়, সম্মানী জিনিস পাইলায়, আমরা কেনে ইকটা হাসিল করতে পারলাম না?" তখন হরিণীর জাতে জবাব দিছিল, কস্তুরীওয়ালা হরিণীর জাতে জবাব দিছিল, "আমরা যে সময় নবীর লগে দেখা করছি, ই সময় সুগন্ধি পাইবার উদ্দেশ্য আমরার আছিল না, আমরা আল্লার এক পয়গাম্বর জানিয়া তানরে আমরা দেখাত গেছি। আমরার নিয়ত আছিল না আমরা সুগন্ধি পাইতাম, আমরা গেছি মূলত আল্লার নবীর লগে দেখা করতাম। অউ নিয়ত সহি থাকার কারণে আল্লায় আমরারে ইকটা দান করিলাইছে।" নিয়তর মাঝে গন্ডগোলের দায় হি হরিণীর জাতো ইকটা হাসিল অইছে নি? মাতইন না কেনে? এর দায় আমার অনুরোধ, খুলুসিয়ত। আমার শব্দ বুঝইন নি সাব? আমার কথাগুলা বুঝইন তো? খুলুসিয়ত, আন্তরিকতা। একজন মানষরে আপনে মুরুগ দিয়া, চিংড়ি দিয়া, ফাবদা মাছ দিয়া, দুনিয়ার বালা দামি খানি খাবাইয়া, নিয়ত যদি সুন্দর থাকে না, তে ই খাবানির দরকার কিতা? আপনে ডাইল দিও খাবাইলা কয় ফকিররে, হুকইন শিরা দিও চাইরটা খাউক্কা, খাবাউক্কা, আর মনো রাখউক্কা যে আমি আল্লার ওয়াস্তে কিন্তু খাবাইয়ার। অইতো পারে যে আপনার ই খাবানিটা কোটি টেকা খরচ করিয়া যেগুন করতা আছিল, এর চেয়ে বড় ফায়দা আল্লায় আপনারে দান করলে। ইব্রাহিম আলাইহিস সালামর ফুয়ারে আল্লায় কুরবানি করার লাগি অর্ডার দিলা। মনে করেন চার দোকান লইয়া আইছইন না। ইনো চার দোকান আনইন না স্যার। চেয়ারম্যান সাবে খাইনতে দিলা। না, না, অসুবিধা নাই, আমি তো ইয়ে না। কারণ আমার বড় ডর করে। স্যারে কই বলে, স্টেজো খাইন না জান। সব মানষর চউখ তো আর সমান নায়। মাতইন না। সব মানষর চউখ সমান নি? কত মানষর চউখ আছে, বালা গাই গুরে জ্বালাইলে রে। ইলা বেজুইতা চউখে পাইলে, আল্লায় মাফ করতো। লিইলাফি কুরাইশিন পড়িয়া খাইন জানো। মানষর সামনে কিচ্ছু খাইলে, লিইলাফি কুরাইশিন পড়িয়া খাইন জানো, তো গিয়া নজর উজর লাগতো না। আশা করি ই ঔষধ মনো থাকবো তো। আর ভাত খাইবার আগে এক জরা লবণ খাইন জানো, আর খাইয়া আরলে এক জরা লবণ খাইন জানো। ইটা সুন্নত, আর ই সুন্নতর বড় ফায়দা। মনো থাকবো তো আশা করি। অউ যে আপনারা যেন অনেকর পেট নষ্ট অইযায় না নি, মেছা অকলর পেট নষ্ট অয় না কেনে? মাশাআল্লাহ, মেছা অকলর পেট নষ্ট অয় না কেনে? বুলে, অউ নবীর সুন্নত, অউ লবণ একটা মুখো দিলাইন জানো। কেনে? বুলে, ইগিয়ে আপনার অরসেলাইনর বাবা যেমন কাম করবো। সুবহানাল্লাহ কইন না। আমরা ছোট ছোট দুইটা আমল মাতিলাম, মনো থাকবো তো ইনশাআল্লাহ? কিতা কিতা কইছি? খাইবার আগে বাদে লবণ খাইতাম, আর মানষর সামনে কিচ্ছু খাইলে মনে মনে লিইলাফি কুরাইশিন অউ সূরাগু পড়িয়া খাইতাম। তো গিয়া কিতা অইবো বুলে, আশা করি নজর উজর, পেটো কুনু রিংটোন বাজতো নায়। পেটো রিংটোন বাজে না নি? হায় হায়, বেজুইতা রিংটোন বাজে। এতে আমার আশা থাকবো, বাচ্চাইন্তরে যদি কুনু সময় কেউ নজর উজর দিলে, লিইলাফি কুরাইশিন আর সূরা ফাতিহা, আলহামদুলিল্লাহ পড়িয়া ফু দেইন জানো, দেখবানে আল্লায় শিফা দিলে। মনো কররা নি আমরা মেছা অকলে আলাদা কিচ্ছু দেই, আমরা অতা পুঞ্জি, অতা আমরার পুঞ্জি। কুনু রকম অতা দি কুনু রকম নৌকা বাইয়া চলিয়ার চাচা, আলাদা কিচ্ছু নাই আমরার মাঝে। মাত বুঝাইল বা চাও কল। আল্লায় আমরারে কবুল করতা কউক্কা, আমিন। আমিন। ইব্রাহিম আলাইহিস সালামে যে সময় বাচ্চারে লইয়া মিনার ময়দানো গেছলা, ই সময় উদ্দেশ্য কিতা আছিল? বাচ্চা কুরবানি দেওয়াইন না আল্লার লগে একটু মোটামুটি আল্লার মন রক্ষা করিয়া আওয়া, কুনটা কুরবানি আছে? মাতউক্কা। আল্লারে খুশি করার উদ্দেশ্যে কুরবানির নিয়তে লইয়া গেছইন না নি? মাত্তা নায়। মনর মাঝে কুনু জাতর সংকোচতা আছিল নি? মাতউক্কা। ইব্রাহিম আলাইহিস সালামর নিয়তো কুনু জাতর চিন্তা, অইন্য চিন্তা আছিল নি? না। এর দায় নিজর ফুয়ারে যখন কইলাইন, "ও পুত, তুমি জানো নি তুমারে কেনে আনছি?" বুলে, "আব্বা, আমি তো জানি না।" বুলে, "রে পুত, তুমারে আল্লার হুকুম অইছে, আমি তো আল্লার পয়গাম্বর, আল্লায় কইছইন তুমারে আমি আল্লার রাস্তায় কুরবানি করিলে।" আমি মনে মনে চিন্তা করি, আমার লাখান ফুয়া অইলে কইলো নে, "আব্বা, একটু উবা, আমি পেশাব করি আই।" আর কি পায় বাবা, কুনাকুনি অবায়দি ফেসুগুইন মারলো নে। মাতইন না? হায় হায়। আর ইদানিং তো যেতার যুবক অকল সমাজো মাশাআল্লাহ বড় অইরা, আল্লায় হায়াত দেউক। ইতার মা বাপে যুদি কইতা, "পুত, সামনে বছর 2024ত কুরবানির তুমি সিরিয়ালো।" তে ইলাও আছে, ফুয়ায় বাপরে উল্টা জবো করিলিবো চাচা। ঠিক নি না? ঠিক না? আল্লায় বাঁচাইছে রে ভাই, বউত বড় এক যতনে আল্লায় আমরারে বাঁচাইছে। ইব্রাহিম আলাইহিস সালামর বাচ্চা কুরবানি অওয়া লাগছে না ঠিক, কিন্তু আল্লায় কুরবানিরে কবুল করিলাইছইন। সুবহানাল্লাহ। একমাত্র অন্তর, একমাত্র নিয়ত সহি আছে। যে সময় বাচ্চারে জিকাইলা, "পুত জানো নি?" কইলা, "আব্বা জানি না।" বলে, "তুমারে কুরবানি দিতাম, তুমার মত কিতা?" ফুয়ায় কিতা জুয়াব দিছলা? ইয়া, কুরআন শরীফর মাঝে এত সুন্দর করি আল্লায় ই বিষয়টারে তুলিয়া ধরছে। قال يا أبت افعل ما تؤمر ستجدني إن شاء الله। সুবহানাল্লাহ কউক্কা। إن شاء الله من الصابرين। আব্বাজান, আপনে মুটেও চিন্তা করইন না জানো, যে কাজর লাগি আপনারে হুকুম দেওয়া অইছে, এই কাজর লাগি আপনার বাচ্চা, আপনার সন্তান রাজি আছি, ইনশাআল্লাহ। ই কাজর লাগি আমি রেডি আছি, দোয়া করউক্কা আল্লায় আমারে সবরকারী অকলর মাঝে থাকার সুযোগ দিতা। জুরে কইন সুবহানাল্লাহ। মাত বুঝরা নি? অউ সময় বাচ্চা মাত্র 9 বছরর শিশু হযরত ইসমাইল বাবারে তিনটা কথা কইছলা। কইছলা, "আব্বাজান, এক লম্বরে আপনার চউখরে বালা করি বান্ধউক্কা, দুই লম্বরে আমার আত পাওরে মজবুত করি বান্ধউক্কা, আর তিন লম্বরে আপনে আমার কাপড় চোপড় গুইন্তরে আলাদা করিয়া রাখবা।" কেনে? বলে, "এক লম্বরে চউখ বান্ধিবা, আমারে যখন আপনে জমিনো হুতাইয়া আল্লার রাস্তায় কুরবানি করাত যাইবা, ই সময় আমার মুখেদি আপনার চেহারা পড়ার লগে লগে হয়তোবা বাচ্চার মহব্বত আল্লার মহব্বত তনে বেশি অইযিতো পারে। এক সময় কিবা আপনে বাবা আল্লারে ভুলিয়া আমার বায়দি চাইয়া আপনার দরদ লাগিযিতো পারে, আপনে আল্লার হুকুম পালন নাও করতে পারেন। এই কারণে আপনার চউখ বান্ধিলাউক্কা, যাহাতে আমারে দেখলা না, আর ছুরিটা চালাইয়াও আপনে জবো করিলিলা, আপনে আল্লারে খুশি করিলিলা।" সুবহানাল্লাহ। আমার কথাখান বুঝা যার নি সাব? খুলুসিয়ত কাহাকে বলে, আমরা শিক্ষা নেবার আছে। আল্লার নবীয়ে ডাক দিয়া জিকাইন, "আমার বাচ্চা, তুমার আত পাও বানতাম কারণ কিতা?" হযরতে ইসমাইল আলাইহিস সালামে জুয়াব দেইন, "আব্বাজান, দুনিয়াত কুনু পশুরে মানষে গলাত ছুরি লাগাইলে ইচ্ছায় অনিচ্ছায় পশুটায় কষ্ট পাইয়া হাত পাওগুলা নাড়াইতে থাকে। ওগো আমার আব্বাজান, আপনে আল্লার হুকুমে আমারে কুরবানি দিরা, আর আমিও আল্লার হুকুমে, আল্লার ইচ্ছায় আমার মন তনে আমি আল্লার রাস্তায় কুরবানি অইতে যাইয়ার। কিন্তু আমি মানুষ, মানুষ হিসাবে যখন ছুরি গলাত লাগাইবা, অউ সময় আমি ইচ্ছায় অনিচ্ছায় আমার আত পাও নাড়াইমু, হয়তোবা আমি কষ্ট পাইয়া আমার হাত পাওগুলারে নাড়াইমু। আর যুদি আমি হাত পাও নাড়াইলাই, আর আল্লায় যুদি কইলাইন, 'ইব্রাহিম, তুমার বাচ্চার হাত পাও নাড়ানিয়ে তো বুঝা যায় তুমার বাচ্চা মনে অয় ইচ্ছা করি রাজি আছলা না, তুমার বাচ্চারে তুমি জুরে জবো কররায়।' আব্বাজান, আমার হাত পাওখানরে মজবুত করি বান্ধিলাউক্কা, যাহাতে আমি ইচ্ছা করলেও কষ্ট পাইয়াও হাত পাও নাড়াইতে না পারি, আমি যেন সুজাসুজি আমার আল্লার দরবারো আমি হাজিরি দিতে পারি।" সুবহানাল্লাহ। খুলুসিয়ত কাহাকে বলে রে ভাই, সুবহানাল্লাহ। আব্বাজান, আমার কাপড়গুইন আপনে দয়া করি সমঝিয়া নিবা। কেনে রে আমার বাচ্চা, 9 বছরর বাচ্চা ইসমাইল আলাইহিস সালামে ডাক দিয়া কইলো, "আব্বাজান, আমার কাপড়গুলারে সুন্দর করি আপনার গেছে নিবা, দয়া করি অউ কাপড়গুলা নি আমার মা জননীর গেছে নিয়া ফিরত দিবা। কারণ আমার মা, আমার মা বড় দুঃখী এক মা। আমার মায় আমি ইসমাইলরে লইয়া 1 মাসর শিশু থাকা অবস্থায় এই মরুভূমির ময়দানো বড় জীবনর ঝুঁকি লইয়া আমারে লইয়া জীবন কাটাইছইন। আমার মা আমার বায়দি চাইয়া জীবনর সব সুখরে ত্যাগ করিয়া আল্লার বান্দি এই ময়দানর মাঝে আমি বাচ্চার বায়দি চাইয়া আমার মার জীবনটারে বড় কষ্ট দিয়া ই জমিনো বড় করছইন। আমার মার কলিজা ছিড়া একমাত্র সন্তান আমি। ও আব্বাজান, দয়া করি আপনে আমার মার গেছে আমার কাপড়গুইন লইয়া যাইবা, কারণ আপনে আমার মার গেছ তনে লইয়া আইতে সময় ই কথা কইয়া লইয়া আইছইন না, ও ইসমাইলর মা, তুমার বাচ্চারে আমি কুরবানি দেওয়াত যাইয়ার, ই কথা কইয়া লইয়া আইছইন না। আপনে আইতে সময় আমার মারে সুন্দর করি সাজাইয়া দিবার লাগি কইছইন। বাবার লগে সন্তানরে সাজাইয়া দেওয়া, এর অর্থ দাঁড়ায় যে আপনার লগে ফাঁকানিত আইয়ার। কিন্তু আমার মা আমার অপেক্ষা করিয়া বাড়ির দিকে চাইয়া থাকবা, পথর দিকে চাইয়া থাকবা। যখন আপনে ফিরত যাইবা, আমার মা কলিজার টুকরা সন্তানর বাদি অপেক্ষা করাত থাকবা। যখন আপনারে জিকাইবা, "আমার ইসমাইল কই?" আপনে দয়া করি আমার মারে আমার জীবনর শেষ সালাম খান দিবা, আর আমার কাপড়গুলা আমার মারে দিয়া কইবা, "ইসমাইলর মা, তুমি অশান্তি অইও না, পেরেশান অইও না, তুমার কলিজার টুকরা বাচ্চারে আমি ইব্রাহিমে আল্লাহর রাস্তায় কুরবানি দিয়া আইছি।" আমার এক বিশ্বাস, আমার মার জ্বালাইল কলিজার আগুইন, আমার মার জ্বালাইল কলিজার আগুইনরে আল্লায় সান্ত্বনা দিলাইবা, তবে আমার মা এই কাপড়গুলা পাইয়া, অন্তত পক্ষে আমি ইসমাইলর কাপড়গুলা পাইয়া আমার মার বুকুর আগুইন খানরে একটু অইলেও সান্ত্বনা দেবার চেষ্টা করো। সুবহানাল্লাহ। খুলুসিয়ত কারে কয় রে ভাই? কিয়ামত পর্যন্ত এক দৃষ্টান্ত আল্লাহর নবী অকলে রাখিয়া গেলা গি। সুবহানাল্লাহ। ইয়া আল্লাহ, আইজ 4500 বছর বাদে ময়দানে আরাফার কিনারাত মিনার ময়দানর পাহাড়র উপরে আইজও গেলে সেই জাগাখান চিহ্নিত আছে, যে জাগাত ইব্রাহিম আলাইহিস সালামে তান 9 বছরর বাচ্চা ইসমাইলরে কান্দাত রাখিয়া অতা মাতিরা, আর এক সময় নিজে বাবা অইয়া কলিজার টুকরা বাচ্চারে জমিনো হুতাইয়া হীরার চাকু গলাত মাঝে ধরিয়া টান আরম্ভ অইগেছে। ইয়া আল্লাহ, এদিনকুর দৃশ্যটা কেমন আছিল? আমার তো মনে সাক্ষী দে, আল্লায় তান সমস্ত ফিরিস্তা অকল লইয়া এদিন মিনার ময়দানো এই দৃশ্য দেখান। আল্লায় ডাক দিয়া কইল, "জিব্রাইল, ও ফিরিস্তা অকল, চাইয়া দেখো, আমার এক গুলাম বন্দায় তার কলিজার টুকরা বাচ্চার গলা বায়দি আমি আল্লাহরে খুশি করতে গিয়া ছুরি ধরি দিছে।" আল্লাহর ই দৃশ্যটা কেমন লাগে রে ভাই? আল্লায় এমন দয়া করলা, ইব্রাহিম আলাইহিস সালামে বাচ্চা কুরবানির লাগি হুকুম করলা, আর বাচ্চা ইসমাইলর ভিতরে আল্লায় সবরর পাহাড় তৈরি করিয়া দিলাইলা। আর ইবাদি আল্লায় ছুরিরে হুকুম দিলাইলা, "ছুরি, তুমি যত উদার অও না কেনে, ইসমাইলর গলা আইজকে তুমি কুনু অবস্থায় কাটিও না।" সুবহানাল্লাহ। ইব্রাহিমকে বলো তুমি পুত্র কুরবান করিতে, ইসমাইলকে বলো তুমি সবর করি থাকিতে। ইব্রাহিমকে বলো তুমি পুত্র কুরবান করিতে, ইসমাইলকে বলো আল্লাহ সবর করি থাকিতে। ছুরিকে করিলায় মানা, না কাটো ইসমাইলের জান, কে পারে বুঝিতে তোমার শান? দয়াল রহমান, কে পারে বুঝিতে তোমার শান? আল্লাহর লীলা বুঝা বড় দায়, আল্লাহর লীলা বুঝা বড় দায়। কেনে? বলে, আল্লায় তার গুলামর অন্তরর ভিতরে এই প্রেম, ভালোবাসা, মহব্বত, খুলুসিয়ত আল্লায় নিজে তৈরি করিয়া দিলাইছে। সুবহান। আছে না ইনসাফ কর? আর নাইলে কুনু মানুষর দ্বারা কউক্কা চাইন অলা সম্ভব নায়। দুনিয়ার দুশমন অই যাউক নিজর মা বাপ, এর বাদে আওলাদর গলাবায়দি ছুরি ধরা সম্ভব নি ভাই? দুনিয়ার কুনু দুশমন মা বাপে অত সন্তানর গলাবায়দি ছুরি লাগাইতো পারতো নায়। সজ্ঞানে বুঝিয়া একমাত্র কলিজার টুকরা বাচ্চার গলাবায়দি ছুরি। আল্লাহর কি সুন্দর লাগছে। হাছা কথা খান কউক্কা, এই কুরবানিরে আল্লাহর গেছে পছন্দ লাগছে না লাগছে না? মাতউক্কা, লাগছে নি? কিয়ামত পর্যন্ত আল্লায় এই কুরবানির দৃষ্টান্তরে, আল্লায় কবুলিয়তর দৃষ্টান্তরে জগৎবাসীর লাগি আইন করিয়া দিলাইলা। সুবহান। মিল্লতে ইব্রাহিমর মাঝে এই জিনিসটারে আল্লায় ওয়াজিব বানাইয়া দিলাইলা। কিন্তু ইব্রাহিম আলাইহিস সালামর ফুয়া কুরবানি করা লাগছিল নি? মাতউক্কা, লাগছিল নি? লাগছিল না, না লাগিয়াও কুরবানি অইগেছইন। সুবহানাল্লাহ কইতা নায়? ইনো একটা লুকাইল বিষয়, যে একটা আপনারা সবর জানা আছে, যে কিতা, যে কুরবানিটা সরাসরি দেখতে বাহ্যিক দৃষ্টিতে গলা কাটা লাগছে না, কিন্তু ভিতরগত দিক তনে মূল কুরবানি যে একটা, একটা আল্লার নবীয়ে দিলাইছইন নি না দিলাইছইন? দয়া করি মাতউক্কা চাব, দিলাইছইন নি না দিলাইছইন না? দিলাইছইন। কেনে? আল্লায় চাইছলা, ইব্রাহিম, দেখি তুমি নি আমার পরীক্ষাত পাস করছলা নি আল্লার নবী? আত তুলিয়া কউক্কা, পাস করছলা নি? পাস করছলা নি? তাইলে আল্লার নবীর কুরবানি আল্লায় কবুল করিলাইছইন না নি? কিন্তু আমরা যে গরু কুরবানি দেই, আসলে গরু কুরবানি কুন কুরবানি দেই? কুরবানি বলতে যেন আমরা কি আসলে কি বাজার তনে গরু আনিয়া অউ গরুটারে কুরবানি দেই, না মূলতে কুন জিনিস কুরবানি দেই? না, মূলতে আমরা, জি, মূলতে আমরা মনর পশুত্বরে কুরবানি দেই। মূলতে আমরার আত্মাটারে আমরার আল্লার দরবারো আমরা পেশ করি, মাওলা, আমারে তুমি মায়া করছো, আইজ বাবা ইব্রাহিমর কলিজার টুকরা বাচ্চা কুরবানি দিছইন, কিন্তু তুমি তান বাচ্চারে কবুল করিলাইছো মাওলা, আমারে দয়া করছো, যুদি আমার উপরে ই পরীক্ষা ফালাইতায়, হয়তো আমি কুনু সময়ও দিতাম পারতাম না, আমি ই পরীক্ষা টিকতাম পারতাম না। ও মাওলা, তুমি আমারে তৌফিক দিছো, আইজ আমি আসলে তুমার রাস্তায় গরু কুরবানি দিয়া না, আমার মনর যে পশু আছে, ওটারে আমি কুরবানি দিয়া তুমি আল্লার রাস্তায় আমার জীবনটারে, আমার মাথাটারে আমি ঝুকাইয়া দিলাইলাম। সুবহানাল্লাহ। আর নাইলে তো হাছা করি কউক্কা, এক টুকরা গুস্ত আল্লায় ইয়া খাইন মনে অয়। মাতইন না কেনে? না, ইটা সারা আপনার লাগি। কিন্তু আল্লায় কিতা চায়? আমরার সিলেটি ভাষায় একটা কথা আছে না, যে আল্লায় মন চায়, ধন চায় না, মন চায়। আপনে মনটা কুন দিকে রাখলা? আসলে ই কুরবানিটা দিতে গিয়া বেটাগিরি দেখাইলা, না কুরবানি দিতে গিয়া ফিরিজ ভরার চিন্তা করলা, না কুরবানি দিতে গিয়া মানষর গেছে অহংকার প্রকাশ করলা, কুরবানি দিতে গিয়া সারা গাউর মাঝে আপনে সেরা গরু কুরবানি দিছইন, অখান দেখাইলা, না আল্লারে খুশ করলা? ইখানর মালিক কে? জুরে কউক্কা, অন্তরর মালিক কে? অউ খুলুসিয়ত। আর নাইলে অইন্য নবীর উম্মতর লাখান অইলে তো আমরা বিপদো পড়ি গেলাম অনে। অইন্য নবীর উম্মতে কুরবানি দিয়া গুস্ত খাইতো পারতো না, কুরবানি দিয়া জমিনো থুইয়া আইতো, আসমানি আগুইনে আইয়া ইখানরে গ্রাস করতো, জ্বালাইতো, তখন প্রমাণ অইতো যে এন কুরবানি কবুল অইছে। আর যান কুরবানি আইয়া আসমানি আগুইনে আইয়া ছইতো না, স্পর্শ করতো না, তাইলে বুঝা যাইতো এন কুরবানিত কিতা বেজাল আছে। এর দায় ই কুরবানি কিতা অইছে না? মাতউক্কা, কিতা অইছে না? কবুল অইছে না। আল্লায় বাঁচাইছে রে ভাই। ই আইন যুদি আমরার লাগি, উম্মতে মুহাম্মদীর লাগি থাকতো, তে 100-র মাঝে 99টা জাগাত ফসিয়া গেলাম। মাতইন না কেনে? আমরার যে কুরবানির অবস্থা, 100-র মাঝে 99টা কুরবানি জাগাত কিবা ফসা থাকলো অনে, কারণ আমরার কুরবানিত কত জাতর বেজাল। কতর হারাম পয়সার কুরবানি, কতর বেটাগিরির কুরবানি, কতর অন্তরর মাঝে কুটিলতার কুরবানি, কতর ফিরিজর বাক্স ভরানির কুরবানি, কত কইলজা আর তিলি খাইবার কুরবানি, সব কুরবানি বেকার গেল। মাতইন না? আল্লায় ইটা দয়া করছইন নি না করছইন না? তাইলে আশা করি আমরা মনে হয় কিছুটা বুঝতে পারছি। সব কিছুর পরে খুলুসিয়তর দরকার আছে নি না নাই? সোনা ভাইয়াইন, জুরে কউক্কা, সব কামর পিছনে আন্তরিকতা, খুলুসিয়তর সহি নিয়ত করার দরকার আছে নি না নাই? অউ যে আইজকের ই মাহফিল ভাইয়াইন্তে করাইছইন, দিলো যুদি থাকে বুলে না, মানষে কইবো অমুক গাউর মানষে মাহফিল করাইছইন, এর দায় মাহফিল, জি না। আপনে অখান নিয়ত রাখিয়া মাহফিল করাইতা, শরিক অইতা, টেকা দিতা, বুলে কিতা? বুলে এই মাহফিলটা অইছে, অন্তত পক্ষে আমরা আশা রাখি যে এর উছিলায় আল্লায় আমরার আপনজন মুর্দেগান অকলরে ক্ষমা করিয়া দিবা। আল্লায় যুদি কবুল করিলাইন, তে অউ মাহফিলর উছিলায় কিয়ামতর ময়দানো হয়তো আমরারে আল্লায় মাফ করিয়া জান্নাতো দেওয়ার এক সুযোগ অইতো। কথাখান ঠিক নি না ঠিক নায়? না কুনু বেটাগিরির মাহফিল আছে? ইদানিং তো আমরার মাঝে বউত মাহফিল অকল অয়। কার মাহফিলো মানুষ বেশি অইলা, ইটা একটা প্রতিযোগিতা শুরু অইগেছে। মাতইন না? আর কুন হুজুরে টান বেশি দিলা, আর কুন হুজুরে বেশি আসাইলা, আর কুন হুজুরে বেশি জগল্লা, অতা লইয়া আমরার প্রতিযোগিতা। আমারও এক বদনাম, আমি আসাইলাই। কিন্তু কসম আল্লার, আল্লার জাত সাক্ষী রাখিয়া কইয়ার বা, আমি ইচ্ছা করি আসানিত যাওয়ার আমার কুনু শখ নাই। আমার মা তো এত সুন্দর নায়, অনেক মানষে আমার মাতর উপরে আসিলায়, কিন্তু আল্লায় দেখের আমি অন্তর তনে কথাগুলা মাতার চেষ্টা করি। যেমন আমারে যুদি কুনু ভাইয়ে অন ইসলামিক কার্যকলাপর উপরে বিষয় যুদি ঠিক করিয়া দেইন যে সমাজো যেটা সংস্কৃতির নামে অপসংস্কৃতি চলের, ইটার বিরুদ্ধে আমি যখন মাতাত যাই, আমি হয়তো উচিত নায় ইলা মাতা, আমি নিজেও স্বীকার, আল্লায় মাফ করতা, বন্দা অকলে মাফ করতা, যে মাতখান ই ভাষায় মাতা সুন্দর নায়, কিন্তু আমিও এক সাধারণ মানুষ হিসাবে আমি মানষরে বুঝাইবার স্বার্থে অনেক সময় আমি আমরার গ্রাম্য মার ভাষায় মাতিলাই। আর ইগনাইন হুনিয়া গিয়া অনেকে আসইন বাহ্য করইন, কিন্তু মূলত আমার অন্তরো কিতা আল্লায় দেখের। মাতইন না চাও। আজকে আমরার সমাজো বউত জাতর অপসংস্কৃতি অকল আইয়া ঢুকছে। হুজুর দোয়া করইন যেন আল্লায় সবতাত বরকত দিতে। আমি কইলাম, "ভাই, বরকত কিলা অইতো? তুমার ঘরো বরকতি কাম কিতা কররায়, অখান কও।" তুমি কুরআন শরীফ তিলাওয়াত বাদ দিয়া, নমাজ বাদ দিয়া, তুমি লাগাইলায় তুমার ঘরো টেলিভিশন। ইলা মুসলমানর ফুড়ি আছে, জামাইরে ভাত দিবার টাইম নাই, বেটির নাটক যাইবো। মাতইন না কেনে? অউ তো ইখান কয় আপনারা আসিলছইন। তো দুষ তো আমার অখান। মাতইন না কেনে? ইলা আছে না না? ইলাও বেটি আছে, বেটির নাটক যাইবোগি করি মোবাইল উগরে নিয়া, উন্দালো নিয়া, অলা খাড়া করিয়া থইয়া। হবায়দি চার আর হবায়দি তেলো বাগার। মাতো বা ভাইয়া। অউ ইটা আমার এক দুষ, কসম খোদার, আমি ইটা কিন্তু বাস্তবতা বুঝাইবার ক্ষেত্রে আমি কই। মাতখান আমি জানি না, বুঝাইতে পারছি না। কুনু সময় কুনু উদাহরণ আনলে ইটা নিশ্চয় কুনু না কুনু একটা কারণে বাস্তবতার খাতিরে বুঝানি লাগে। আশা করি আমার কথাখান বুঝাইতে পারছি। আমরার প্রত্যেকটা কামো কিতার দরকার? সোনা ভাইয়ে নজুরে কইতে অইবো, কিতার দরকার? খুলুসিয়তর। আজকে ফুলতলি সাবরে আল্লায় অত উপরেদি উঠাইছইন কেনে? ফুলতলি সাবর পরিবাররে আল্লায় অত মর্যাদাবান বানাইরা কেনে? ফুলতলি সাবরে আল্লায় সারা পৃথিবীত আজকে এলান করাইলিছইন কেনে? আমার জীবনে আমি চিন্তা করিয়া দেখছি, আল্লার অলির সবচেয়ে বড় জিনিস অইলো আল্লার অলির খুলুসিয়ত। সুবহানাল্লাহ। আজকে আমরার পীর মুর্শিদ বড় সাবর বায় আপনে গিয়া চাইয়া দেখইন যান, খুলুসিয়ত কাকে বলে, আল্লার অলির বায় চাইয়া দেখইন যান। আল্লার অলিরে দেখলে মানষে বুঝতে পারবো। বর্তমান পৃথিবীর একজন নামি দামি মানষর মতো, পৃথিবী বিখ্যাত একজন মানষর মতো চলতে চাইলে আমার বড় সাব চলতা পারতা। কিন্তু আল্লার অলি জিকাউক্কা, একেবারে এতিম মিসকিন ফকির, জনম দুঃখী, গরিব দুঃখী, রোহিঙ্গার মতো মানুষ অকলর লগে মাটিত বইয়া আল্লার অলি জমিনো চলাফিরা। কেনে? আল্লার অলিয়ে বুঝাইতে চাইন, এই জমিনো খুলুসিয়তর মাঝে সব কিছু আল্লায় রাখি দিছে। সুবহানাল্লাহ। আমরার লাখান মানুষ, ফুলতলি সাব বাড়ি ওয়াজ অইলে গিয়া কিলা স্টেজর কান্দা লইতাম, ই এক টেনশনে আমরারে মারে। ইলা বউত বেটাইন আছইন নি না নাই? মাতইন না কেনে, আছইন নি না নাই? আমরা বড় কুনু মাহফিলো গেলে কিলা স্টেজর কান্দা বায় গিয়া গোসাইতাম আর কিলা হনো গিয়া ফটো দুইটা তুলতাম, ই টেনশনে আমরারে মারে। খোদার কসম দিয়া কইয়ার, অউ যে লাখ লাখ মানুষ ফুলতলি সাব বাড়ি যাইন, ফুলতলি সাবর আওলাদ অকল, সাবর নাতিন অকল, সাধারণ মানষর লগে বইয়া, হনো খতমো শরিক অইরা, হনো মানষর লগে, মানষর সুবিধা অসুবিধা বুঝরা, হনো বইয়া ওয়াজ হুনরা। সুবহানাল্লাহ। অউ যে খুলুসিয়ত এক জিনিস, এর দায় আল্লার, ও ভাই, দুনিয়ার এক নিয়ম আছে, যে গাছর মাঝে ফল ধরিলায়, ই গাছ উপরেদি উঠে না নিচেদি? জি, পরীক্ষা করি দেখইন যান, যে গাছো ফল বেশি ধরে, ই গাছ ওজনে নিচেদি লামে। আল্লায় যেতা মানষরে দামি বানাইলায় রে ভাই, ইতা মানষর মাথা নিচেদি রাখিলায়। অর্থাৎ বন্দায় কল্লারে নিচেদি রাখে, আল্লায় তার মাথারে উপরেদি উঠাইলায়। সুবহানাল্লাহ কইন না। সোনা ভাইয়াইন, আজকের আমার পয়লা করি যে কথা আন দিয়া শুরু করছি, আমি বেশি লম্বা করিলিছি মাতটা। আমরা যা করমু খুলুসিয়তর সহিত। আল্লায় আমারে পয়লা তৌফিক দিতা, কউক্কা আমিন। আল্লায় আমারে তৌফিক দিতা, কারণ আমি চেষ্টা করি, কিন্তু মানুষ হিসাবে তো মানষর মাঝে ভুল ত্রুটি থাকতে পারে। মাতইন না সাব। ইচ্ছায় অনিচ্ছায় অনেক সময় আমরারে শয়তানে বেড়া লাগাই দে। এর দায় আল্লার গেছে আমি পয়লা চাইমু, আল্লার গেছে মাফি চাইমু যে, "আল্লাহ, যদি কুনু ভুল ত্রুটি করিয়া থাকি, তুমি মাফ করিও, আমরারে বাকি জীবনখান খুলুসিয়তর সহিত চলার তৌফিক আমরারে দিও।" কউক্কা আমিন। আল্লাহ, তুমি আমরার প্রত্যেকটা কামরে তুমার ওয়াস্তে বানাইয়া কবুল ফরমাও। কউক্কা আমিন। সম্মানিত হাজিরিন, আমি অখান দি শুরু করছিলাম আপনারার লগে যে আমরা যেটা করমু আন্তরিক খুলুসিয়তর সহিত করমু, আন্তরিকতার সহিত। দুরূদ শরীফ পড়তে সময় আপনারার মাঝে বউত গাফিলতি দেখছি। কেনে? দুরূদ শরীফ এমন একটা ইবাদত, যুবক ভাইয়াইন একটু লক্ষ্য করউক্কা কথা। দুরূদ শরীফ এমন একটা ইবাদত, ইনো যোগ্য আলিম সাব অকল আছইন, বিশেষ করি আমার জনাব মোহাম্মদ আলী সাব, হযরত মাওলানা মোহাম্মদ আলী সাব, আলী আমজাদ হাই স্কুলর হুজুরও না আছইন, আরো যোগ্য আলিম অকল আছইন। দুনিয়াত বউত ইবাদতি আছে, যেটা ইবাদতির বাদে মানুষর সন্দেহ থাকতে পারে যে ই ইবাদতি কবুল অইছে কি অইছে না। আমার মাতখান বুঝইন যান। নমাজ, দুনিয়ার মাঝে ফরজ ইবাদতির সর্বোত্তম একটা ইবাদতির নাম কিতা? নামাজ। জুরে কউক্কা কিতা? নামাজ। এই নামাজটা আমরা আদায় করতে গেলে আমরার লাগি একটা ফরজ নামাজ আদায় করতে অইলে 13টা ফরজরে আমি লক্ষ্য রাখতে অইবো। আহকাম, আহকাম? দয়া করি মাতউক্কা। 13 ফরজ নায়নি? এই 13টা ফরজ লক্ষ্য করিয়া যুদি আমি ঠিকমতো নামাজ পড়তে পারি, এর বাদে তো রইলো খুশু খুজু, হউ আন্তরিকতা। ঠিকমতো যুদি নামাজ পড়তে পারি, তখন আমি দাবি করতে পারি যে আমার নামাজ আল্লার দরবারো কবুল অইছে। আর নাইলে গো ভাই, বেজার অইন না জানো, আমরার দেশর, আমরা যেতা নামাজ পড়ি, ইতা কুনু নামাজর জাতও নায়। ইতা নামাজর কুনু জাতও নায়। বুলে, কেনে ইলা কও? বুলে, নবীজিয়ে ফরমাইছইন, "আসসালাতু মিরাজুল মুমিনিন।" নমাজ অইলো মুমিনর লাগি, মাততা নায় নি আপনারা? একটু জুরে মাতউক্কা, নমাজ অইলো মুমিনর লাগি মেরাজ। মেরাজ কিতা? আমরা সুজা বুঝি, মেরাজর শাব্দিক পারিভাষিক অর্থে নায়। আমরা সুজা যেখান বুঝি, মেরাজ কিতা, সংক্ষেপে যুদি মনো করাইয়া দেই, বুলে আল্লার নবীয়ে আল্লার লগে দেখা করছইন, আল্লার লগে কথা কইছইন, আল্লায় নবীরে দেখা দিছইন, নবীর লগে আল্লায় কথা কইছইন, আল্লায় নবীর লগে কথা কইছইন। এক কথায়, আল্লার লগে সাক্ষাৎ করিয়া আল্লা, আল্লার রসুলে কথাবার্তা অইছে, আল্লা, আল্লার রসুলে বউত জাতর কথাবার্তা আলোচনা অইছে। অখানাইন্তরে আমরা সাধারণত বুঝি মেরাজ। মাতইন না কেনে সাব অকল? কেনে? বুলে, যে সময় নবীজি মেরাজ তনে ফিরিয়া আইবার সময় উম্মতর লাগি আল্লার গেছে চাইছলা যে, "ও আল্লা, তুমি আমারে মায়া করি অত উপরে আনিয়া তুমার দরবারে এলাহিত আমারে দিদার দিলায়, আমার উম্মতে কি দেখার সুযোগ পাইবো?" তখন আল্লায় খুশি অইয়া নবীর উম্মতরে দিছলা কিতা? 50 ওয়াক্ত। মাতউক্কা, 50 ওয়াক্ত নামাজ। আর এই 50 ওয়াক্তরে কমাইতে, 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 কমাইতে হযরত মুসা আলাইহিস সালামর অনুরোধে সুপারিশে শেষ পর্যন্ত নবী নয় চক্কর দিয়া আল্লার হুকুমে কমাইলা 45। আর 45 বার কমানির বাদে রইলো পাঁচ, আর অউ পাঁচর ভিতরে আল্লায় ঢুকাইয়া দিলাইলা 50। অর্থাৎ আমার হাবিব, আপনার উম্মতে যুদি ঠিকমতো পাঁচ ওয়াক্ত পড়িলায়, আমি আল্লায় 50 ওয়াক্তর সওয়াব দান করি। তবে নবীর উম্মতর লাগি যুদি নবীয়ে কইয়া গেছইন, নবীর উম্মতর লাগি নমাজ অইলো মেরাজ। যুদি আমরার লাগি নমাজ মেরাজ অইয়া থাকে, যুদি উম্মতে মুহাম্মদীর লাগি নমাজ মেরাজ অইয়া থাকে, তে আমরা বুঝলাম নমাজ মেরাজ অইলো আল্লার লগে দেখা করা, আল্লার লগে কথা কওয়া। আল্লায় দেখবা, আমি আল্লারে দেখমু, আল্লায় আমারে দেখবা, আমি আল্লার লগে কথা কইমু, আল্লায় আমার লগে কথা কইবা। অকটা অইলো মেরাজ। নবীয়ে ফরমাইছইন, তুমরা যখন নমাজো খাড়া অইবায়, তখন তুমরা মনো রাখিও যে, ও আমার উম্মত অকল, তুমি আল্লার সামনে খাড়া, তুমি আল্লারে দেখরায়। জবান খুলিয়া কউক্কা, আমি আল্লারে দেখরাম। যদিও আমার লাগি আল্লা দেখা সম্ভব নায়, কারণ এই চর্মচক্ষু দিয়া মুসা আলাইহিস সালামর মতো পয়গাম্বরেও আল্লা দেখতা পারছইন না। আমি আব্দুল আহাদে, আব্দুস সালামে, আব্দুর রহমানে আমরা আল্লা দেখা সম্ভব নায়। নবীয়ে ফরমাইছইন, তুমি অখান দিলো আনিও, যদিও তুমি আল্লা দেখতায় পারো না, তুমি আল্লার সামনে খাড়া, আল্লায় তুমারে দেখরা। সুবহানাল্লাহ, জুরে কইতা নায় নি? আর আল্লার লগে বন্দায় কথা কইবো। মাতউক্কা সাব অকল। বন্দায় আল্লার লগে কিতা করবো? একজন নামাজি বন্দায় আল্লার লগে কথা কইবো। হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইছইন, "আলহামদুলিল্লাহি রাব্বিল আলামিন" যখন আমার উম্মতে পড়ে, সাথে সাথে মওলার দুয়ার তনে, আল্লার দরবার তনে পাল্টা একটা জবাব আয়, "হামিদানি আবদি।" একবার জুরে কউক্কা সুবহানাল্লাহ। আমার গুলামে আমি আল্লার বড় প্রশংসা করলো। কে কইরা? না, জুরে কইতে অইবো, কে কইরা? আল্লায় কইরা। আমি যখন আলহামদুলিল্লাহি রাব্বিল আলামিন পড়ি, আল্লায় কইরা, আমার গুলামে আমার বড় প্রশংসা করলা। সুবহানাল্লাহ। তাইলে তো বুঝা গেল নবীর কথায় আর আমার নমাজে মেরাজ ঠিক আছে। মাততা নায়? দেখাও ঠিক আছে, মাতাও। শুনা ভাই, এনে জুরে কইতে অইবো, দেখাও ঠিক আছে, মাতাও। আমার নমাজ যুদি মেরাজ অইয়া থাকে, তে আমার আল্লাহ দেখা, অথবা আল্লায় আমারে দেখরা, আমি আল্লারে দেখিয়ার, অথবা আমি দেখিয়ার না, আল্লায় আমারে দেখরা, আর আমি আল্লার লগে কথা কইয়ার, আল্লায় আমার লগে। তে তো বুঝা গেল নবীর কথা অনুযায়ী আমার নমাজ মেরাজ ঠিক আছে। জুরে মাততা না, ঠিক আছে? কিন্তু হাছা করি কউক্কা, আমরা আইলা কয়জন আছি নি কইতাম পারমু বুলে, আমি আল্লারে দেখতাম পারছি না, ঠিক আছে, কিন্তু আল্লার মাত হুনছি আর আমার মাত আল্লায় হুনছইন। এরদায় আমি প্রায় জাগাত কই, বুলে, আমরার নমাজ, যদিও নবীয়ে কইয়া গেছইন উম্মতর নমাজ মেরাজ, কিন্তু আমার লাখান, আমি আব্দুল আহাদর লাখান বেটাইন্তর নমাজ মেরাজ অয় না, বরং ইগু একটা পাগলর পাঠ দেওয়া অয়, পাগলর বিচিকিৎসা। জানি না কিতা মনে করবা, পাগল নি না বালা, ইখান হেষে সিদ্ধান্ত দিবা। পয়লা কউক্কা চাইন, চেয়ারম্যান সাবর লগে আমার দেখা অইছে, দেখা অওয়ার বাদে কথা অইবো, কথা কওয়ার একটা সিস্টেম আছে নি না নাই? মাতউক্কা, জুরে কউক্কা, আছে নি না নাই? চেয়ারম্যান সাবর লগে আমার দেখা অইছে, আমি তানরে দেখা অওয়ার পয়লাউ বাদে উঠিয়া কইমু, "আসসালামু আলাইকুম।" চেয়ারম্যান সাবে কইবা, "ওয়ালাইকুম সালাম। ভাইসাব বালা আছইন নি?" "ভাই আল্লার শুকরিয়া বালা আছি। আপনারার বাড়ির সব বালা নি?" "জি অয়, বালা আছইন।" "আপনার আম্মার অবস্থা কিতা, কমছে নি?" বুলে, "জি অয়, আল্লায় দিলে মোটামুটি কমছে।" বুঝা গেল একজনে এখান কইবা, আর একজনে আরোখানর জবাব। শুনা ভাই, এনে মাতউক্কা, অলা নায় নি কথা? আপনে এখান কইবা, আমি এখান জবাব দিমু, আমি এখান কইমু, আপনে এখান জবাব দিবা। অকটাউ তো অইলো কথা কওয়ার সিস্টেম। দয়া করি মাততা নায়? অকটা নায় নি কথা কওয়ার সিস্টেম? এখন আমি চেয়ারম্যান সাবরে পাইলাম, আর পাইয়াউ আমি একটা জিনিস আরম্ভ করলাম। অগু সিস্টেম অইবো না পাগলর পাঠ অইবো, আপনারা সিদ্ধান্ত দেইন যান। ওয়া রে ওয়া, আবো কইলাম না, অখন কইলা পাগলর পাঠ। আবো কইলাম তো না, কিতা বুঝিয়া কইলা বুঝছি না। হায় হায়, জুশ উঠি গেছে। অউ যেরা খাড়া আছইন, আল্লায় এরারে বইবার তৌফিক দেও। যুদি পাওউ কুনু অসুবিধা অয় না, আল্লায় এরারে বওয়ার তৌফিক দেও। আর যুদি বিনা কামে উবাই থাকইন, তে সারা জীবন অলা উবাত রাখিও। কিতা কইতাম তে? আল্লায় দিছে যখন বেহেস্তর বাগানো বই গেলে অসুবিধা কিতা? বালা নায় নি? মাশাআল্লাহ, অউ তো আইছইন আল্লায় দি। আল্লায় এরা আইয়া বইরা, আল্লায় এরা তুমি জান্নাতি বানাইও, কউক্কা আমিন। মাশাআল্লাহ। আমি চেয়ারম্যান সাবরে পাইয়া উঠিয়া কইলাম, "আসসালামু আলাইকুম ভাইসাব, বালা নি? কিতা খবর? আপনার বাড়ির সব বালা নি? আম্মার খবর কিতা, কমছে নি? তে আপনে দেশো কতদিন আছইন? থাকবা নি না যাইবা গি? তে আইউক্কা আমার বাসা বাড়িত, কত অইলতা বইয়া খাইয়া অইয়া আইবা।" ইয়া আল্লাহ, আরম্ভ যেন করলাম কিচ্ছা, এখন তাইন আর সালামর জবাব দিবা কি আর কিচ্ছু জিকাইবা, হি সুযোগও আর। এখন বুঝিয়া থাকলে কউক্কা, ইটা মাত কথা অইছে নি না পাগলর পাঠ অইছে? মাতলা না। জুরে কইতে অইবো, ইগু মাত কথা অইছে না পাগলামি অইছে? হ্যাঁ? আমরার নমাজ যুদি নবীর কথা অনুযায়ী মেরাজ অইতো অয়, মেরাজ যুদি অইতো অয়, তে তো আমি এক কথা কইমু, আল্লায় এক কথা কইতা, আল্লায় এক কথা কইতা, আমি এক কথা কইতাম। অলাউ তো নিয়মে নমাজ পড়তাম, অর্থাৎ আমি শান্ত মাথায় নমাজ পড়তাম। পীর ও মুর্শিদ ফুলতলি সাবে কইতা, "নমাজ খান শান্তি মনে পড়িও, আল্লায় দুনিয়া আখেরাতরে শান্তি করিয়া দিবো।" হাছা করি কউক্কা চাইন, আমরা যে নমাজ পড়ি, ইটা কি জাত নমাজ পড়ি আর ইগু কি জাত মেরাজ অয়? আমি আব্দুল আহাদে তো মনে করি ইটা আমরা পাগলর পাঠ করি। কিতা? আলহামদুলিল্লাহ রাব্বিল আলামিন, দালিন, আমিন, আল্লাহু আকবার। মাতইন না রে বা সাব অকল। তাইলে বুঝা গেল না নি মোটামুটি একটা পাগলর ইতিহাস চলের ইনো। এর দায় মনো রাখইন জানো, আল্লায় কবুল করতা, 100 বার স্বীকার করি আল্লার দরবারো আমরা ভিক্ষা চাই, আল্লায় কবুল করতা। তবে নামাজটা পড়তে গেলে একটা ফরজ আদায় করতে অইলে আরো 13টা ফরজ ঠিক রাখিয়া এর বাদে শান্তি মাথায় নমাজ পড়তে অইবো। আশা করি আমার কথাখান বুঝা গেছে। কয়টা ফরজ আদায় করিয়া? 13টার মাঝে যুদি একটা বাদ দিলাইন তে নমাজ গেছে। এর মাঝে নমাজ শুরু করার আগে আছে সাতটা। শুনা ভাই, এমনে জুরে কউক্কা, নমাজ শুরু করার আগে কয়টা? জুরে কউক্কা, কয়টা? সাতটা। এর মাঝে একটা অইলো কাপড় পাক, আরেকটা অইলো জায়গা পাক, আরেকটা অইলো সতর ঢাকা। আর কাম নাই, অগুইন মনো করিলাইন জানো, এর বাদে বালা করি বুঝইন জানো। কাপড় পাক, মনে করলাম মাশাআল্লাহ, সবরউ কাপড় পাক আছে, না মাঝে মাঝে নাপাকও আছে? আছে। কিছু জোয়ান আছে, যুদি কও, "ভাই, নামাজখান পড়িলা," উঠিয়া কয়, "কাপড় ঠিক নাই।" কপাল পুড়া, তুই কিতা মহিলা নি রে, বাগে খাওরা? এ কপাল পুড়া, একজন মহিলা যুদি কয় মাসো চান্দো 2-4 দিন, 6 দিন, শরীর ঠিক না, কাপড় ঠিক না, তে মানা যায়। হে কুন আকলে কয় বা? বাউটার বাউটা কইল কিলাইকা? মাতইন না? বুলে, হে অউ তিমুকি রাস্তাত জানালা খুলিয়া যেন সাপ্লাই দিয়া আইছিল। এর বাদে আর দোয়া উয়া লাগছে না। ওই হেতার আল্লাহ দিলে কুনাকুনি আইছে। তার মাটিও লাগে না, টিস্যুও লাগে না, পানিও লাগে না। লা হাওলা, আসিও না বা। হক কথা খান কই, ই অবস্থায় মারা গেলে নাপাক নি না পাক অইয়া মারা গেলে? শুনা ভাই আইনু, অন্তত পক্ষে শরীর আর কাপড় খান পাক থাকে জানো। আল্লায় আমরারে তৌফিক দিতা কউক্কা, আমিন। আর পারইন যুদি একটু বেশি, তে অজু খান লগে লইয়া চলইন জানো, 24 ঘন্টা চেষ্টা করইন জানো, দাইমি অজু রাখিয়া চলতা। কেনে? আমরা কেউ জানি না আমরার মউত কুন জাগাত। নবীজিয়ে ফরমাইছইন, যেইন অজু লইয়া মারা যাইবো, অর্থাৎ অজুর হালতো যার মউত অইযিবো, তারে আল্লায় শহীদি দরজা নসিব করি দিবো। মনো থাকবো নি? সম্ভব তো? ঘুমাইতে সময় পারলে অজু খান পড়িয়া ঘুমাইন যান। ইখান হুনিয়া কত বুড়া, কত জোয়ান অকলে আমারে কইবো, "মাগনা তো মাতিরা, আমরা বুঝিল মাগনা মাতি।" তে আরো খান লাগাইছে আমরা কই দি, কয়, "মেসাব অকলে মাগনা খাইন আর মসজিদো ঘুমাইন।" কুন মসজিদো ঘুমাইন একটা দিন কইবি নি? আন্দাজে। মাত বুঝরা নি? ইটা আমরার উপরে অত বড় এক বদনাম তুলে। হুদাউর খান আমরা কিওর মাগনা খাইতাম বা? কত কষ্ট করি খাওয়া লাগে। হাছা নায় নি বা সাব? একটুতা খিয়াল করি চলইন জানো, শুনা ভাইয়াইন। ইচ্ছা করলে অজু করিয়া ঘুমাইতা পারবা। কেনে? বুলে অজু করিয়া ঘুমাইলে অন্তত পক্ষে ই রাইত যুদি আপনার মউত অই যায়, তে আপনে শহীদি দরজা নসিব অইয়া মউত অইলো। আল্লায় আমরারে তৌফিক দিতা কউক্কা, আমিন। পারলে ঘুমাইবার আগে ছোট ছোট পাঁচটা আমল করিয়া ঘুমাইন জানো, সম্ভব নি? না, ইটা সম্ভব না, কারণ মোবাইল দেখি দেখি ঘুম লাগি যায় তো। আর ইবাদি যুদি সরাসরি মোবাইল চালাইল যায় না, তে অগুর বাদি হারাইয়া লাইন একছা কানর তলে দি আনিয়া ডিফা দিব চাচা। বিশেষ করি জোয়ান অকল, ইকনাইন হুনিয়া মনে মনে করে মাইলেনুরা ঠাটা ফালাই গেছে। মেসাবরে গালি আইবো, দুম গাইল। আল্লায় বাঁচাইছে, মসজিদর ইমাম সাব অইলে তো চাকরি উঠি গেল। ও ভাই, অনুরোধ করি রে বা, মউত একটা ঘুম, ঘুম একটা মউত, কইয়ার মউত একটা ঘুম, ঘুম একটা মউত। জুরে কউক্কা, ঘুম কিতা? মউত। আল্লাহুম্মা বিসমিকা, এর অর্থ কিতা? এর অর্থ অইলো না নি, আল্লাহ, আমি তুমার নামর উপরে মরিয়ার, তুমি আমারে জিতা করো তে আমি জিতা অইতাম, আর নাইলে চাচা কাম বাট্টি। মাতইন না? যুদি আল্লায় জিতা করইন তে জিতা অইতাম, আর নাইলে main switch off অইযিতো চাচা। ঠিক নি না? ঠিক না? এর দায় অজু খান করিয়া ঘুমাইন জানো, আর পারলে ছোট ছোট পাঁচটা আমল করিয়া ঘুমাইন জানো। যুদি সম্ভব অয়, কেনে বুলে ই পাঁচটা আমল করিয়া যে ঘুমাইবো, যুদি অউ রাইত তার মউত অই যায়, তে ই মানুষটা মরতে দেরি অইবো, আল্লার জান্নাতো যাইতে দেরি অইতো না। কইতাম নি পাঁচটা আমল? মনো থাকবো তো? চাইরবার আলহামদুলিল্লাহ পড়িয়া ঘুমাইতা। কেনে? বুলে, যেইন চাইরবার আলহামদুলিল্লাহ পড়িয়া ঘুমাইবা, আমলনামাত আল্লায় 4000 দিনার সদকার সওয়াব দান করবা। কয়বার আলহামদুলিল্লাহ? আর যুবক ভাইয়াইন জুরে কও, কয়বার? তিনবার কুলহু আল্লাহ পড়িয়া ঘুমাইতা। যুদি তিনবার কুলহু আল্লাহ পড়িয়া ঘুমাইন, এক খতম কুরআন শরীফর সওয়াব আল্লায় আমলনামাত দান করবা। তিনবার দুরুদ শরীফ পড়িয়া ঘুমাইতা। যুদি তিনবার দুরুদ পড়িয়া ঘুমাইন, জান্নাতর মূল্য দেওয়ার সওয়াব আল্লায় দান করিলাইবা। 10 বার ইস্তেগফার পড়িয়া ঘুমাইতা। যুদি 10 বার ইস্তেগফার পড়িয়া ঘুমাইতা পারইন, দুইজনর বিবাদ ভাঙ্গানির সওয়াব আল্লায় দান করিলাইবা। চাইরবার কলমা তামজিদ পড়িয়া ঘুমাইবা, একটা হজ্জর সওয়াব আল্লায় দান করবা। আশা করি মনো রইবো তো? আলহামদুলিল্লাহ কয়বার? হ্যাঁ, যুবক ভাইয়াইন জুরে কউক্কা, আলহামদুলিল্লাহ কয়বার? কুলহু আল্লাহ কয়বার? কুলহু আল্লাহ, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, কুলহু আল্লাহ, দুরুদ শরীফ, দুরুদ শরীফ তিনবার, ইস্তেগফার শরীফ, ইস্তেগফার শরীফ, কলমা তামজিদ, কলমা তামজিদ। অউ পাঁচটা আমল যুদি সম্ভব অয়, অনুরোধ করমু, ঘুমাইবার সময় করিয়া ঘুমাইন জানো। প্রত্যেক দিন এই আমল করিলাউক্কা, আল্লায় দুনিয়াবি আফত বিপদ বালা মুসিবত তনে তো বাঁচাইবো, আর যুদি মউত অই যায়, তে আল্লায় আপনারে জান্নাতি বানাইলিবো। আশা করি মনো রইবো তো? আল্লাহ তুমি আমরারে তৌফিক দিও, কউক্কা আমিন। সম্মানিত হাজিরিন, বিভিন্ন কারণে আমরার নমাজ অয় না। বউত মানুষে ইস্তেঞ্জা ঠিক মতো করতো পারে না। জানি না আমার কথাখান বুঝছইন কিনা। অনেক মানুষ আছে ইস্তেঞ্জা ঠিক মতো করইন না, পেশাবখানাত গিয়া তাইন লগালগ পানি দিয়া পানি খরচ করিয়া আইয়ইন, কিন্তু আমার ভাইয়ে মনো করার দরকার ই কথা, 2 মিনিট 5 মিনিট বাদে এক ফুটা পেশাব যুদি আপনার শরীলো গিয়া লাগে, তে আপনার শরীলও নাপাক, কাপড়ও নাপাক। এখন আপনে 1000 রেকাত নমাজ পড়িয়া কুনু ফায়দা অইবো? সোনা ভাইয়ে নজুরে কউক্কা, অইবো? এক। 2 নম্বরে অইলো অনেক, বেশিরভাগ 100-র মাঝে 90 জন মুসলমানে ইদানিং বাথরুম করিয়া ঠিকমতো ডেলা কুলুপ ব্যবহার করইন না। এখন তো আর আল্লায় আরো দিছে কিতা? বুলে, এখন আল্লায় তো আরো দিছে বালা। বুলে, কিতা অইছে? বুলে, এখন তো আর মাটির যুগ রইছে না, টাইলস করা বাথরুম, এখন আর মাটি তো আর নিয়া কিলা বাথরুম আরাইতায়। ও ভাই, আল্লায় যুগর সাথে তাল মিলাইয়া টিস্যু ব্যবহার করার সুযোগ দিছে না দিছে না? মাতইন না কেনে? টিস্যু যুদি ব্যবহার করি, তাইলে আমরা অন্ততপক্ষে জান বাঁচাইয়া পারমু না চলতাম? তে টিস্যু ব্যবহার করলেও তো যুদি আমার নবীর সুন্নত আদায় অই যায়, আমি এক মুসলমান হিসাবে যুদি টিস্যু ব্যবহার করিয়া যুদি আমি এই বিষয়টারে যুদি ক্লিয়ার করিয়া চলতাম পারি, তবুও তো আমি দুজখর আজাব তনে মুক্ত পাইমু না পাইতাম না? জুরে কউক্কা, মুক্তি পাইমু না পাইতাম না? এটা সোনা ভাইয়াইন, অনুরোধ করিয়ার ইস্তেঞ্জার বিষয়টারে গুরুত্ব দিবা। আল্লায় আমরারে তৌফিক দিতো। ইস্তেঞ্জাত যুদি কুনু মানষর শরীল নাপাক অই যায়, কাপড় নাপাক অই যায়, হাছা করি কউক্কা, আমার ই ভাইয়ে যুদি নমাজ 1000 রেকাত পড়ইন, তে আর কুনু লাভ আছে? এরদায় আমি কইলাম, বিভিন্ন কারণে আমরার নামাজ না অওয়ার আশঙ্কা থাকি যাইতে পারে। এরপরেও আমরা দোয়া করি, "আল্লাহ, তুমি আমার নামাজখান কবুল করো।" দোয়া করি না নি? বালা করি বুঝইন জানো। অনেক মানুষর রোজা অয় না। কেনে অয় না? বুলে, আমার ভাইয়ে মনে করছে রোজা বলতে সেহরির সময় খাইলাম আর ইফতার করলাম, আর অউ সারাদিন উপাস থাকলাম, অউ এর নাম রোজা। জি না, এর নাম রোজা নায় ভাই, এর নাম রোজা নায়। বেজার অইন না জানো আপনে। রোজা অইলো যেমনি ভাবে আপনে খানি পানাহার তনে বাঁচিবা, যেমনি ভাবে খানি তনে পানি তনে আপনারে বাঁচাইবা, ঠিক অলা আপনার আতরে, অলা আপনার পাওরে, অলা আপনার চউখরে, অলা আপনার নাকরে, অলা আপনার জিফরারে, অলা আপনার কানরে, ঠিক তেমনি ভাবে আপনার সারাটা বডিরে আপনে গুনার তনে বাঁচাইতে অইবো। মাতখান মনে কয় বুঝাইতে পারছি না। খালি খানি তনে আর পানি তনে বাঁচি গেলে অইতো নায়। আপনে কিচ্ছু খাইলা না, পান করলা না, আপনে রোজা মানতাম না আমি। আপনে যুদি আগর লাখান গুনা করইন, তে আর আপনে উদাওর কানে উপাস থাকিয়া ই গুনা করার দরকার নাই, ই রোজা ইগু অইতো নায়। আপনে আপনার এমনেও গুনা কররা, তে আর গুনা করউক্কা। মাত বুঝাইতে পারছি নি? আপনে মুখর গুনা বাদ দিতে অইবো, চকুর গুনা বাদ দিতে অইবো, কানর গুনা বাদ দিতে অইবো, নাকর গুনা বাদ দিতে অইবো, জিফরার গুনা বাদ দিতে অইবো, আতর গুনা বাদ দিতে অইবো, পাওর গুনা বাদ দিতে অইবো। সবটারে যখন আপনে রোজার কারণে হরাইয়া রাখবা, রোজা দিয়া আপনে আগলা দিলাইবা, রোজা দিয়া আপনে ডাল বানাইলিবা, আপনে এইভাবে যখন আপনার সব কিছু তনে আপনারে আপনে রোজা রাখার কারণে আপনে বঞ্চিত রাখি দিবা, অউ রোজা কিয়ামতর দিন আপনারে দুজখ তনে বঞ্চিত রাখিয়া জান্নাতি বানাইবো। জুরে কইতে অইবো সুবহানাল্লাহ। নবীজিয়ে ফরমাইছইন, রোজাদারর রোজা অইলো জাহান্নাম তনে বাঁচার ঢাল স্বরূপ। জাহান্নাম তনে বাঁচবার ঢাল, যে ঢাল দ্বারায় মানুষে যুদ্ধর ময়দানো মাইর ফিরায়, আপনারে অলা দুজখ তনে এই ঢালে, অর্থাৎ রোজায় আপনারে দুজখ তনে ফিরাইয়া রাখবো। জুরে কইন সুবহানাল্লাহ। কিন্তু দুঃখজনক অইলো সত্য, আমরা বউত ভাইয়াইন আছি রোজা রাখি, কিন্তু রোজার মর্ম বুঝিয়া রোজা রাখাত যাই না, খালি উপাস থাকি, মনে করি রোজা অইগেছি। জি না, আপনার গেছে আমার অনুরোধ, আপনে রোজাখান রাখলে ঠিকমতো রাখইন জানো। বউত বেটিন আছইন, বউত বেটাইন আছইন, রোজা মাস আইবার আগেউ জানর মাঝে দৌড়ফড় শুরু অইগেছে। কত বেটিন্তে কইরা, "আল্লাহ, রোজা আননি রে বা কুন গজব আর।" ও চাচি আম্মা, খালাম্মা, ইলা কও কেনে গো? মাতিস না রে পুত, রোজা রাখিয়ারলে আমরার ঘরর মাইলে নওরার মুখেদি চাওয়া যায় না, আগুইন অইযায়। মাত বুঝছইন নি? কিতা বুঝছইন? মানে চাচায় রোজা রাখিয়ারলে ইলা খেটখেটা গেটগেটা এন্টারপ্রাইজ অয়, ইলা গরম অয়, মাততেউ আগুইন বার অয় মুখেদি। মাতইন না কেনে বা চাচা? ইলা বউত মানুষ আছইন না নাই? কেনে? কিতার লাগি? বরং আপনে রোজা রাখিয়া নিজে আরো সংযত অইতা। কেউ যুদি দরবারর মনে মাতে, আপনে তারে একবার, দুইবার, তিনবার কউক্কা, "ভাই, আমি রোজাদার, আমি তুমার লগে তর্কত যাইতাম না।" মাটির বায়দি চাইয়া আপনে আইউক্কা ইনতনে উরিয়া। অউ যে আপনে নিজরে নিজে বিরত রাখিয়া আইছইন, এর বদলা আপনারে আল্লায় দুনিয়া এবং আখেরাতে দান করবা। মাতখান বুঝাইতে পারছি নি? শুনা ভাইয়াইন নু, রোজাগু রাখিয়া দয়া করি নমাজ বাদ দেইন না যান। বউত রোজাদার আছে, বউত জোয়ান আছে, রোজা রাখে, কিন্তু এমনে ভাত চাইট্টা খাইয়া ঘুমাইলো। বেটিন্তরে কয় রে, ইফতারর এক 10-15 মিনিট আগে ডাকিও, এর আগে আমার ঘরর কান্দাবায় যেগু আইবো, বাড়িয়ে ঠেং টুং ভাঙিলিবো। কত বড় কপাল পুড়া চিন্তা কর। ভাত চাইট্টা খাইছে সেহরির সময়, খাইয়া কর ঘরর বেটিন্তরে, কর ইফতারর 10-15 মিনিট আগে ইফতার রেডি করিয়া আমারে ডাকিও, এর আগে আমার ঘরর কান্দাবায়দি কুনুগিয়ে আইয়া চিল্লাইবো, মাতিবো, ঠেং টুং ভাঙিলিবো। তার ফজরও নাই, জোহরও নাই, আসরও নাই, মাগরিবও নাই, ইফতার করিয়াও কিচ্ছু নাই, তেরাবিও নাই। কত কপাল পুড়া আছে, তেরাবিত যায় পয়লা তিন তেরাবি আর লাস্টর তিন তেরাবি। বুঝা যায় মাঝখানরে বান্ধিয়া থুই দিছে। মাতইন না? শুনা ভাইয়াইন নু, এমন কাম করইন না যান। রোজা যেলা ফরজ, নমাজ অইলে এর চেয়ে কঠিন ফরজ। এর চেয়ে গুরুত্বপূর্ণ ফরজ অইলো নামাজ। রোজা শর্ত সাপেক্ষে ছাড়বার সুযোগ আছে, কিন্তু নমাজ ছাড়বার কুনু সুযোগ, মাতইন না কেনে? রোজা শর্ত সাপেক্ষে ছাড়ার সুযোগ আছে না নাই? আছে। যুদি কাফফারা দিয়া যুদি কুনু বেমারিয়ে, কুনু অসুস্থ, কুনু মানষে যুদি ছাড়তে চাইন, রোজা ছাড়িয়া রাখতা পারবা, রাখাইতা পারবা, কিন্তু কুনু মানুষে যুদি বেমার অইয়া বিছনাতু পড়ি যাইন, একেবারে লড়তা চড়তা পারইন না, যে অবস্থায় তাইন আছইন, অউ অবস্থায় তাইন ইশারায় নমাজ পড়তে অইবো। আমার কথাখান জানি না বুঝছইন কি না? তাইলে বুঝা গেল রোজার তনে গাঢ় এবাদত, শক্ত এবাদত কিতা? জুরে কউক্কা কিতা? নামাজ আরো গুরুত্বপূর্ণ। এতে আমার অনুরোধ, শুনা ভাইয়াইন নু, রোজা যুদি রাখইন, নমাজখান পড়ইন জানো। মা বইন অকল, রোজা যুদি রাখইন, নমাজখান পড়ইন জানো। আর নমাজ তো পড়তে অইবো রে ভাই, কারণ নমাজর জবাব না দিয়া, নমাজর সওয়ালর জবাব না দিয়া ময়দানে মাশরো কুনু বেটায় পাও লড়াইতা পারতা নায়। কথাখান মনো থাকে জানো, মনো থাকবো তো ইনশাআল্লাহ। আমার প্রশ্ন ইখান না, আমার প্রশ্ন আছিল অখান। প্রশ্ন আছিল যে বউত এবাদত আছে, আপনে এবাদতি করার বাদে গ্যারান্টি দিতা পারতা নায় আপনার ই এবাদত কবুল অইগেছে। এতে নমাজ হউক, রোজা হউক, বিভিন্ন কারণে নমাজ রোজা কবুল না অইবার আশঙ্কা থাকে না, থাকে না? মাতউক্কা। হজ, হজর তো মাশাআল্লাহ মাতাত গেলে বউত মানুষ বেজার অইবা। 100-র মাঝে 90 জন বাঙালিয়ে হজর বিধি-বিধান জানইন না, হুকুম আহকাম ঠিক মতো জানইন না। এহরাম বান্ধিয়া তোয়াফর চক্কর কয়টা কিলা দেওয়া লাগবো, বউত হাজি সাব অকলে জানইন না, অথচ বউত বিজ্ঞ মানুষ। আমরা প্র্যাকটিক্যাল মাঠো থাকিয়া কইয়ার বাসাব। অনেক মানুষ আমার লাখান বউত মেয়াসাব অকল গিয়া হজর ময়দানো বেড়া লাগি যায়। আর সাধারণ মানুষ তো আর লাগবো, হজ স্বাভাবিক বিষয় নায়। এক একটা স্থানর অবস্থানর, এক একটা স্থানো থাকার, এক একটা স্থানো এক একটা কাম করার বউত সেন্সিটিভ বিষয় আছে, যেগুলা খুব সতর্কতার সহিত আঞ্জাম দিতে হয়। কিন্তু অনেক মানুষ দেখা যায় হজর বিধান জানে না। তো চাচা কিতা? বলে, "দোয়া করি এর পুত হজো যাইয়ার গি।" বলে, "চাচা, একটা হজর বিষয়টা কউক্কা চাইন।" কিচ্ছু জানইন না। ইলা 100-র মাঝে 90 জন মানুষ। এর বাদেও আমরা আল্লার গেছে চাই যে, "আল্লাহ, আমরার হজখানরে তুমি, মাতইন না কেনে, কবুল করো।" দুঃখজনক অইলেও সত্য, কুনু মানুষে গ্যারান্টি দিতো পারতো নায় হজ কবুল অইগেছে। যদি আল্লায় দয়া করি কবুল করইন তে আলহামদুলিল্লাহ কবুল, আর নাইলে 100-র মাঝে 90 জনর হজ কবুল না অওয়ার আশঙ্কা থাকে। অনেক মানুষর হজর খরচ যেগুইন, অগুইন দেখা যায় হালাল উপার্জনর মাঝে সামান্য পরিমাণ হারামও মিশ্রিত অইগেছে। অখন আপনারা ফতুয়া দেউক্কা, এক উগার ধানো, 100 মন ধানর মাঝে যুদি হারাম চাইরটা ধান মিশি যায়, তে সারা উগার হারাম নি না সারা উগার হালাল? কেনে? বলে, অউ সারাটা উগারর 100 মনর লগে হারাম যেন চাইরটা মিলছে, অউ সারায় হারামরে, সারারে হারাম করিলিছে। ঠিক নি না? ঠিক না? ইলা বউত মানুষ আছে, সুদর কারবারি, ঘুষর কারবারি, আরবার চাচা অতা কারবার করিয়া টেকা বানাইয়া হজো যাইছে। মাতইন না কেনে? ইলা আমরার দেশো মানুষ নাই নি? আছে। বউত মানুষ আছে মানষর হক, মানষর হক লইয়া হজো যায়। এখন পর্যন্ত পাইতাম এক বেটা টাইন প্রায় 15,000 কোটি টেকা, মনে হয় 2009 নি না 10। গতবারও খবর পাইছি বেটা হজো গেছে। প্রত্যেক বছর প্রায় 2-3 বছর, 1 বছর বাদে বাদে হজো যায়। আমি কই, "বাবা, আরো যা, কিন্তু কিয়ামতর দিন আমার গুন দিতে অইবো চাচা।" কসম খোদার, আমার ই 15,500 আমি পাউরি না। কইতে কইতে দেয় না, আমি বুঝি না। আমি পরার কথা কইয়ার না, আমি আমার কথা কইয়ার। এখন পর্যন্ত দেন না, অথচ দিন অইয়াছে প্রায় 15 বছর। তো ইলা বউত মানুষ আছে, হজো যারগি মানষর হক লইয়া। মাতইন না কেনে বাবা, ইয়া। ইলা বউত মানুষ আছে, তার গাউত আল্লায় তারে ধনী বানাইলিছে, জাগা ঠেলাই ঠেলাই আরো এক এতিমর জাগা এক পাওয়ারে দেড় পাওয়া বানাইলিছে। মাতইন না কেনে? অউ যেন চাচায় হজ কররা গিয়া, ই হজে কিতা অইতো? মাতইন না? ইতা বেটা আসলে হজো যার না, হে বেটা তার আইডি কার্ডো হাইসাব লেখানিত যার। মানষে তারে কইতা হাইসাব। মাতইন না? ইতা বেজার অইন না জানো, শুনা ভাইয়াইন, বিভিন্ন কারণে হজ না অওয়ার আশঙ্কা আছে নি না নাই? আল্লায় যুদি দয়া করিয়া কবুল করিলাইন, ইটা অইলো আল্লার ব্যাপার। ঠিক নি না? ঠিক না? শুনা ভাইয়াইন, আমি যে কথা মাততাম যাইয়ার অখান বালা করি বুঝইন জানো। নমাজ কউক্কা, রোজা কউক্কা, হজ কউক্কা, জাকাত কউক্কা, যেকুনু এবাদত কউক্কা, আপনে করার বাদে গ্যারান্টি দিতা পারতা নায়, ইটা কবুল অইগেছে। দুনিয়াত ই গ্যারান্টি দিবার কেউর কুনু সুযোগ নাই। আশা রাখতে পারি আল্লায় কবুল করতা, কিন্তু একটা এবাদত আছে, যুদি আল্লার কুনু বন্দা, নবীর কুনু উম্মতে যুদি জবান তনে ঠিক মতো পড়ে, আর খুলুসিয়ত ঠিক থাকে, আর সহি শুদ্ধ থাকে, তাইলে জবান তনে বারনির সাথে সাথে ই এবাদত আল্লার গেছে কবুল অইযায়। আরো আস্তে কউক্কা সুবহানাল্লাহ, আরো জুরে কউক্কা সুবহানাল্লাহ। কত বড় কথা বা সাব অকল। নমাজ কবুল অওয়ার না অওয়ার আশঙ্কা আছে, রোজা কবুল না অওয়ার আশঙ্কা আছে, হজ কবুল না অওয়ার আশঙ্কা আছে, জাকাত কবুল না অওয়ার আশঙ্কা আছে, কিন্তু যে এবাদতটা স্বয়ং আল্লায় নিজে করইন ফিরিস্তা অকলরে লইয়া, ইন্নাল্লাহা ওয়া মালাইকাতাহু ইউসাল্লুনা আলান নাবী। আল্লায় কইন, নিশ্চয় আমি আল্লায় আমার ফিরিস্তা অকলরে লইয়া আমার নবী পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উপরে দুরুদ পড়ি। এর বাদেও দি আল্লায় কইতা, ইয়া আইয়ুহান নাস, ও মানুষ অকল, তুমি তাইনও দুরুদ পড়ো আমার নবীর উপরে। না, আল্লায় সমস্ত মানুষরে ডাকছইন না, আল্লায় কাফিররে কইছইন না, আল্লায় মুনাফিকরে কইছইন না, আল্লায় দয়ুসরে কইছইন না, আল্লায় ইহুদি খ্রিস্টানরে কইছইন না। আল্লায় মুসলমানর মাঝতনে স্পেশাল সবচেয়ে প্রিয় বান্দা বান্দি মুমিন অকলরে আল্লায় উঠিয়া কইন, ইয়া আইয়ুহাল্লাযীনা আমানু, ও ইমানদার অকল। এবার বড় করি কউক্কা সুবহানাল্লাহ, আরো জুরে কউক্কা সুবহানাল্লাহ। ও ইমানদার অকল, তুমি তাইন আমি আল্লায় কইয়ার, ইয়া আইয়ুহাল্লাযীনা আমানু, ও আমার মায়ার বন্দা ইমানদার অকল, সাল্লু আলাইহি, আমার নবীর উপরে তুমি তাইন দুরুদ পড়ো। সুবহানাল্লাহ কইতা না? আমার আল্লায় কত মায়া করছইন গো ভাই। আজকে আমভাবে যুদি নবীয়ে সবরে, আল্লায় যুদি সবরে কইতা, তে হয়তো আমভাবে অওয়ার কারণে মনে করো কবুল অইতো না অইতো, কিন্তু আল্লায় মুমিন অকলরে আগলাইয়া কইরা, সাল্লু আলাইহি, তুমি তাইন আমি আল্লার হাবিবর উপরে, আমার হাবিবর উপরে তুমি তাইন দুরুদ পড়ো। আর কিতা করো? ওয়াসাল্লিমু তাসলিমা আও তাজিমা। আমার বন্ধু, আমার হাবিবর উপরে সম্মানর সহিত ইজ্জতর মতো, ইজ্জতর দিয়া, ইজ্জত দিয়া দেওয়ার মতো আমার নবীরে তুমরা সম্মান করি সালামও দেও। বড় করি কইতা নায় সুবহানাল্লাহ। সম্মানিত হাজিরিন, এই দুরুদটা যখন বন্দার জবান তনে বার অয়, 1 নম্বরে খুলুসিয়ত, 2 নম্বরে সহি শুদ্ধ, অথবা 1 নম্বরে সহি শুদ্ধ, 2 নম্বরে খুলুসিয়ত, এই দুইটা জিনিস ঠিক রাখিয়া যে মানষে দুরুদ পড়ে, যে কুনু দুরুদ হউক, আল্লাহুম্মা সাল্লি আলা, আল্লাহুম্মা বারিক আলা, অথবা আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মুহাম্মাদিন নাবিয়্যিল উম্মি, অথবা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, অথবা সাল্লাল্লাহু আলা মুহাম্মদ ওয়া আলা আলিহি ওয়া সাহবিহি ওয়াসাল্লাম, অথবা আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া সাহবিহি ওয়া বারিক ওয়া সাল্লিম, অথবা আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মুহাম্মাদিন নাবিয়্যিল উম্মি, অথবা আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মুহাম্মদ ওয়া আলা আলি মুহাম্মদ কামা তুহিব্বু ওয়া তারদা বিআন তুসাল্লি আলাইহি। যে কুনু দুরুদ আপনে শুদ্ধ করিয়া আর খুলুস মনে যুদি আমার নবীর উপরে পড়ইন, জবান তনে বারনির সাথে সাথে আল্লার দরবারো কবুল অইযায়। আরো জুরে কইতে অইবো, সুবহানাল্লাহ। তাইলে ই আমলটা আমরার দরকার আছে নি না নাই? সোনা ভাই, এনু দরকার আছে নি না নাই? আমার অনুরোধ থাকবো, পাও ধরিয়া আপনারার গেছে, কুনুদিন জুশে উঠিয়া ভুলে দুরুদ পড়াত যাইন না যান। জুশো উঠারও দরকার নাই, ভুল করারও দরকার নাই। মাতইন না কেনে সাব? আমরার বাজারো তো জুশে খাইলিছে, দুরুদো জুশ, জিকিরো জুশ, ওয়াজো জুশ, গানো জুশ, গজলো জুশ, খালি জুশ আর জুশ। খবর লইয়া দেখা যায়, চাচা ইলা জুশো উঠছে, পাগলির ওয়াজ হুনিয়া লুঙ্গি খুলিয়া মাথাত বান্ধিছে। ইটা জুশে করছে। মাতইন না কেনে বা সাব? বেটায় ওয়াজো হুনছে পাগড়ি বান্ধা সুন্নত, পাগড়ি বান্ধিয়া নমাজ পড়লে সওয়াব বেশি অইবো। অখন নমাজর টাইম অইছে, অখন কিতা করতো? তার ধুতি আছিল, কিন্তু অখান লাগাইছে মাথাত। কিন্তু হিবাদি যেন ফরজ যারগি, ইবায় খেয়াল রাখতো না নি? মাতইন না কেনে? একটু খেয়াল রাখার দরকার আছে না নাই? আজকে আমরার মাঝে বউত মানুষ আছে, জুশর মাঝে উঠিয়া দুরুদ লাগায়, এমন দুরুদ লাগায়, মিয়া সাবে নিজে পড়লা কিতা আর পড়াইরা কিতা, তাইন নিজেও খবর জানইন না। কিন্তু খেলা জমছে বালা, সবে লগইয়া খালি দিরা আর কইরা, "হ্যাঁ? দে রে বাবা, সুপ ঠিক আছে।" মাতইন না? অউ দেখইন জানো বটগাছর তলর পীর যেতা, ভন্ড পীর আমরার দেশো আছইন নি না নাই? মাতইন না কেনে? জানি না, আপনারার এলাকাত হয়তো নাই, বউত এলাকাত আছইন। হে বেটা নমাজ পড়ে না, রোজাও রাখে না, গোসলও করে না, নখচুলও কাটে না। কি বালা ব্যবসা পাইছে। এর মাঝে কোমরো এখান, গলাত এখান, মাথাত এখান। এর মাঝে যুদি একটু বটগাছর তলে মোমবাতি জ্বালাইয়া মোটামুটি একটা গঠন ধরাইলতো পারে। আমি রাস্তাঘাটে বটগাছ দেখলে কই রে, "বটগাছ, তোর কপাল দুনিয়াত বড় ভালা।" কারণ তোর লাখান কপালআলা গাছ ই দুনিয়াত আর নাই। দেখইন জানো, বটগাছ যেন অয়, ইগুর এক কপাল রে ভাই। হে বেটারে হাজমা পীর বানাইলেন। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। আল্লাহে, ওয়াল্লাহে, আপনারা তো জানইন আমরা আল্লার ওলি অকলরে দিল তনে মহব্বত করি। বিশেষ করি আমার বাবা, আমার দাদাও, আমরা একই পীর ও মুর্শিদ ফুলতলি সাবর রশিদ ধরনেওয়ালা মানুষ। মাতখান বুঝাইতাম পারছি নি? আমার বাবাও আল্লার শুকরিয়া একেবারে যতনে আজমির শরীফ তনে শুরু করিয়া বাগদাদ শরীফ পর্যন্ত বড় পীর সাবর জিয়ারত আমার বাবায় করছে। আমরা ওলি আল্লাহ ভক্ত মানুষ, আমরা ওলি আল্লাহর পক্ষর মানুষ। মাতইন না চাও? তবে খোদার কসম দিয়া কইয়ার, ভন্ডর পক্ষে নায় রে ভাই। জানি না আমার কথাখান বুঝাইতে পারছি। আমরা ওলি আল্লাহ ভক্ত মানুষ বা। আমরারে ওলি আল্লাহর গফ যেছা গুয়াইয়া করিয়া যাইতে পারতো নায়। কারণ ফুলতলি সাবর লাখ লাখ মুরিদর অকলর মাঝে সবচেয়ে নিকৃষ্ট এক মানুষ আব্দুল আহাদ। কিন্তু আব্দুল আহাদে দেশে বিদেশে যত ওলি আল্লাহর দরবারো গেছে, খুব কম বেটাইন গেছে। একেবারে খাজা আজমিরি তনে শুরু করিয়া, সরহিন্দি ফারুকি সাব তনে শুরু করিয়া, ভারত বাংলাদেশর ভিতরে কমসে কম 1000-র উপরে আল্লাহর ওলি অকলর দরবারো আল্লায় আমারে গেছে। এটা ওলি আল্লাহ ভক্ত মানুষ, তবে ভন্ডর লগে আমরার কুনু সম্পর্ক নাই। আর আমরা ভন্ডরে ভালাও পাই না, আর আমরার কুনু যত ভন্ডামি চলেও না। কউক্কা আল্লাহ সাক্ষী রাখিয়া, ফুলতলি সাবর বাড়ি যেরা গেছইন, আমার পীর মুর্শিদর বাড়ি কুনু ভন্ডামি আছে নি? আমি তো প্রায় জাগাত কওমির মাহফিলো যাই, কওমির ভাইয়াইন্তর অনেক মাহফিলো যাই। আমি তো কই বুলে, "ভাই, একটা দিন যাও, পারলে গিয়া আমার পীর মুর্শিদর বাড়ি ভন্ডামি তুমি আইয়া আমারে দেখাইয়া কইল।" কারণ যেরা গেছে, এরা আইয়া কইছে না, আল্লাহর ওলির বাড়ি কুনু ভন্ডামি চলে। আমার অবাক লাগে, বটগাছ দেখলো, আর হে তার শরীলরে হউ বটগাছর লাখান বানাইলো, আর কয়েকদিন গোসলপুর বাদ দিয়া, চুল টুল কাটা বাদ দিয়া, নখুখ লাম্বা, এর মাঝে আংটি, অগুন্তর জ্বালা দুঃখে আংটি ফিন্দাও বাদ দিলিছে। এর এক 32টা লাগাইবো রে। এর মাঝে লাঠি যেগু, ইগু তেড়া বেড়া, ইগু তার লুয়া মারিয়া আরো গঠন ধরাইছে। এর মাঝে তেলর ড্রামও মনে কয় ইগুরে ডেইলি গোসল দেওয়া একবার। মাতইন না? কালা হে দিয়া, তেল দিয়া, লাঠি ইগুরে ধরাইছে এক গঠন। তার শরীলও ধরাইছে এক গঠন। হাফর লাখান লাঠি, বোমরার গুটা লাখান তসবি আরো কত, পাইলে তালাও কত টিয়া। মাতইন না, আনি বুঝিল তালা বাবা। আমি কইতে দুইটা খাইয়া দেখাবে কি জাত বাবা। মাতইন না? এর মাঝে বটগাছর তল পাইলে আর মানুষ দেখলে, আর বিশেষ করি বেটিন দেখলে চেয়ারম্যান সাব, এরে ফিরাকি দে খেলা জমাইয়া দেইন বেটিন। আল্লায় দেখ, আপনারার গাঁওত তো মহিলা অকল নাই, এর দায় মাতিয়ার। না আছইন? মাশাআল্লাহ, আছইন নি? আটতে যায় না, তে ইখান আস্তে কই। যুদি জুতির বেটি এক 8-10 গু বায়দি আটিয়া যাইন, আর যুদি ভন্ড চাচা বটগাছর তলর ভাইসাবে যুদি লাগাল পাইলায়, হে বেটা খানি চউখে চাইবো, আর যেমনে দেখবো বেটিন কান্দা বায় আইরা। ইরে বাবা রে, টান দিবো। ওই এক বেটি আর এক বেটিরে আস্তে আস্তে, "বুয়াইজি, বুয়াইজি, বুয়াইজি, হউ দেখো বটগাছর তলে এখন।" হে বেটা দেখে, ইগুনতে কান্দা বায় দিয়া আইয়া মিরমিরাইয়া চাইরা, ও আখতা এখান ছাড়বো মুখ দিয়া, "বুঝেছি, বুঝেছি, তোর ঘরে আগুন লেগে গেছে।" বাবা রে বো, তুমি আমার খান কই দিছো রে বো। বাবায় বুঝিল তাইর খান কই দিছে। মাতইন না কেনে? ইলা কত বেটিন্তে কত জাগা ঠগাও খাই যায়। জানি না আপনারা বিশ্বাস করবা কি না। বউত জাগাত বউত বেটিন্তরে ঠগিয়া ভন্ডয় লইয়াও যার পিছত। মাতইন না কেনে? আছে নি না নাই? এর মাঝে কত গিয়া নাফরমানি গুনার কাম কররা। নাউজুবিল্লাহ। এর মাঝে উরুসর নাম লইয়া যেতা শুরু করইন মাটিয়া উরুস। হিনো অইলে তো ই ভন্ড যায়গি, হে মাঝখানো বইয়া তার পাইক অকল সাইডে দিয়া চক্কর দেইন আর দামাইলর গান গাইন। মাতইন না? হ্যাঁ, হ্যাঁ। খালি মাঝে মাঝে খালি, হুম, হুম, হয়, ঠিক আছে, হুম। বাবারে, ও বুঝা যায় বেটার ভিতরে খালি আল্লায় খালি কুতকুতি করে। ইলা জুশে মারে। এ বেটা খালি জুশে উঠে খালি হ্যাঁ, হ্যাঁ, হুম, হুম করে। আর কত অইলো দে আখতা উঠিয়া কয় বুঝিল, বাইরের বাত্তি নিবাই দে আর ভিতররটা জ্বালাই। গো মাই, তার ভিতরে মরিচ লাইট জ্বলের গো। বুঝরায়নি, তার ভিতরে বুঝিল বাত্তি জ্বলে। ভন্ডর ভন্ড। হক কথাখান কউক্কা। ইসলামর ভিতরে কুনু ভন্ডামি আছে নি? শুনা ভাই, এনে দয়া তুলিয়া দেখা কও, কুনু ভন্ডামি আছে নি? ইসলামে ভন্ডামিরে সমর্থন করে নি? করে নি? আল্লার দোয়াই দিয়া কইয়ার, অনাইনতা বালা করি লক্ষ্য রাখুন। ভন্ডামি করিন না। জিকির আজকারও ভন্ডামি, দুরুদও ভন্ডামি, মিলাদর নামে ভন্ডামি। ভন্ডামি যেগুনতে করবা, ইগুনতর লগে আমরার কুনু জাতর সম্পর্ক। কথা মনো রইবো তো? শুনা ভাইয়াইন, এক নম্বরে ভন্ড অকলর লগে সম্পর্ক নাই, যেগুন দুই নম্বরে বদ আকিদাধারী আছইন, ইতার লগে আমরার কুনু সম্পর্ক। আহলে সুন্নত ওয়াল, সবে জবান খুলিয়া মন তনে কউক্কা কিতা? আহলে সুন্নত ওয়াল জামাত। আহলে সুন্নত ওয়াল জামাতর গণ্ডির ভিতরে যত মানুষ আছে, ই মানুষ যে কুনু জাগার, যে কুনু দেশর, যে কুনু দলর মানুষ অউক, কসম খোদার, এ আমার আপন জানর চেয়েও প্রিয় ভাই, আমি এক মুসলমানর জানর টুকরা। কথা ঠিক নি না ঠিক নায়? তবে কুনু ভন্ডর লগে আমরার সম্পর্ক, আর কুনু বদ আকিদাধারীর লগে আমরার কুনু সম্পর্ক। বদ আকিদাধারী বুঝছইন নি? না, ইগনাইন আরবা মনো করি দেই, নাইলে বেজার লাগি যায়। বদ আকিদাধারী একটা আমরার মাঝে আছইন, জানি না আপনারা চিনইন কি না ইতারে। ইতায় নবীরে দিয়া খুব খারাপ ধারণা রাখইন। নাউজুবিল্লাহ। ইতায় কইতে কইতে কইন, নবী মরে পচে মাটির সাথে মিশে গেছে। আপনারা ইনো কেউর ই আকিদা আছে নি? সমস্ত নবী রসুল রওজায়ে আকদসো জিন্দা আছইন নি না না? জুরে কউক্কা, জিন্দা নি? নবী রসুল অকল রওজা শরীফো, জুরে কউক্কা, রওজা শরীফো জিন্দা। আর আমার নবী তো অবশ্যই, অবশ্যই সব নবীর সর্দার, আমার নবী তো জিন্দাউ। আমার নবীজির হাদিস আছে, আল্লার রসুলে ফরমাইন, আমার উম্মতে যখন দুরুদ শরীফ পড়ে, এই দুরুদর সওয়াব আনিয়া ফিরিস্তা অকলে আমি নবীর গেছে পৌঁছাই দেইন। আমার উম্মতর আমলনামা আমি নবীর গেছে পৌঁছে, কিন্তু আমি নবীর রওজার কিনারাত আইয়া যে কেউ দুরুদ ও সালাম দিবো, আমি নবীয়ে নিজর কানে হুনি, আমার জবান দিয়া আমার উম্মতর জবাব দেই। জুরে কইতে অইবো সুবহানাল্লাহ। আশা করি আমরার ই আকিদা আছে নি না নাই? আমরার নবী রওজা শরীফো জিন্দা আছইন নি না নাই? আছইন তো? এখন যেগিয়ে কইবো নবী মরে পচে মাটির সাথে মিশে গেছে, হাছা করি কউক্কা, ইগু আমার আপন ভাই যুদি অয়, আমার বাপ যুদি অয়, এর বাদেও ইগুর লগে আমার সম্পর্ক রাখা যাইবো? হ্যাঁ, আমি তারে বাপ স্বীকার করতাম নায়, তারে আমি ভাই স্বীকার করতাম নায়, আমার কিচ্ছু আমি স্বীকার করতাম নায়, কারণ ইগু আর আবু জেহেলর মাঝে কুনু বেশকম নাই। ঠিক নি না? ঠিক না? ইতার মাঝে ইলাও মাত আছে, উঠিয়া কর, আমরা জানি আমরার নবী হাশরর ময়দানো শাফাআত করবা নি না করতা নায়? শুনা ভাই, এনে জুরে কউক্কা, আমরার নবী ময়দানে মাশরো শাফাআত করবা নি? শাফাআতি লি আহলিল কাবাইর মিন উম্মতি, নবীজিয়ে ফরমাইন, আমি ময়দানে মাশরো আমার বড় বড় গুনাহগার উম্মতরে শাফাআত করিয়া জান্নাতো নিমু। জুরে কইতা নায় সুবহানাল্লাহ? আর আপনারা কুরআন শরীফর বউত আয়াত পড়ছইন, এর মাঝে একটা আয়াত অইলো, "ওয়ালাসাউফা ইউতিকা রাব্বুকা ফাতারদা।" যেদিন আমার নবীর শানো আল্লায় এই আয়াতরে নাজিল করইন জিব্রাইলরে দিয়া, অউ দিন আল্লার নবীয়ে জিব্রাইলরে কইছইন, "ও জিব্রাইল, আল্লায় আমারে হুনাইরা, আল্লায় আমারে ফরমাইছইন, আল্লায় আমারে কওয়াইছইন, তুমি জিব্রাইলর মাধ্যমে ওয়ালাসাউফা ইউতিকা রাব্বুকা ফাতারদা।" এর অর্থ অইলো, হে নবী, আপনার আল্লায় আপনারে এমন কিছু দিবা, যা পাইয়া আপনে নবী খুশ অইযিবা। ও জিব্রাইল, তুমি সাক্ষী থাকিও, যত সময় পর্যন্ত আমার একজন উম্মত দুজখো জ্বলবা, আমি নবী খুশ অইতাম নায়। আমার সব উম্মতরে দুজখ তনে মুক্ত করিয়া জান্নাতি করার বাদে আমি নবী খুশ অইমু। তাইলে আমরার নবীয়ে ময়দানে মাশরো শাফাআত করবা। সোনা ভাইয়াইন, জুরে কউক্কা, করবা? আমার নবীয়ে যুদি শাফাআত করতা না, তে আল্লায় কেনে কইলা, "আসা আন ইয়াবআসাকা রাব্বুকা মাকামাম মাহমুদা"? কিতার লাগি? বুলে, অউ শাফাআত করাইবার লাগি। জুরে কইন সুবহানাল্লাহ। সুতরাং আমরার আকিদা, আহলে সুন্নাত ওয়াল জামাতর আকিদা, আল্লায় হাশরর ময়দানো বন্দারে রহিম নামর খাতিরে মাফ করবো, আর আল্লায় রাগ করিয়া যুদি আমরার লাখান গুনাগার অকলরে মাফ করইনউ না, তাইলে এক সময় আল্লায় নবীর উছিলায়, নবীর শাফাআতর উছিলায় আল্লায় আমরারে দয়া করি মাফ করিয়া দিলাইবা। ই বিশ্বাস আমরার আছে নি না নাই? এখন যেগিয়ে আইয়া ওয়াজর মঞ্চো আইয়া উঠিয়া কর, নবী আবার কাকে শাফাআত করবেন? নবী নিজেই জান্নাতে যাবেন কি জাহান্নামে যাবেন? মাত বুঝরা নি বা সাব? উঠিয়া কর, যেগিয়ে নবীর শাফাআতর আশা যে করবো, হে মুশরিক অইযিবা, আমরা সব বুঝিল মুশরিক অইযিবা। এখন আপনে কউক্কা, ইগুর লগে আমার আকিদার মিল আছে নি? এবদা ইগু আমার বাপ অউক, ভাই অউক, যেছাত অউক, ইগুর লগে আমার কুনু সম্পর্ক, আশা করি মনো থাকবো, থাকা নাই। 3 নম্বরে, আমরা জানি আমরার নবীর মা বাপ অইলা জান্নাতি। জুরে কউক্কা সুবহানাল্লাহ। আহলে সুন্নাত ওয়াল জামাতর আকিদা, আব্দুল আহাদর একলা নায়, গোটা মক্কা মদিনা সহ দুনিয়ার সমস্ত আহলে সুন্নাত ওয়াল জামাতর আকিদা অইলো নবীর মা বাপ, সোনা ভাইয়াইন, জুরে কউক্কা, কিতা? জান্নাতি। একটা জিনিস মনো রাখইন জানো, আগামী 3-4, দয়া করি কউক্কা, মার্চর কয় তারিখ? 3-4 মার্চ, শুক্র শনি, 2 দিন সিলেট সরকারি আলিয়া মাদ্রাসা মাঠো আন্তর্জাতিক শানে রিসালত মহাসম্মেলন। খালি শানে রিসালত নায়, আন্তর্জাতিক। মিশর, তুরস্ক, মক্কা শরীফ, মদিনা শরীফ, লন্ডন তনে, আর বিভিন্ন দেশ তনে দুনিয়া বাছা আলিম উলামা অকল তশরিফ আনবা। আমরার পীর মুর্শিদ বড় সাব তনে শুরু করিয়া সমস্ত সাবজাদা অকল, সাবর নাতিন সকল সহ দেশ বরণ্য উলামা একরাম অকল থাকবা। এদিন গেলে অন্ততপক্ষে নবীর শান সম্পর্কে কিছু আপনারা শুনার সুযোগ অইবো। কইতা পারইন, আপনার দিলো আইতে পারে। বুলে, আব্দুল আহাদ ফুলতলি সাবর মুরিদ অইয়া খালি নবীর শান, আর কুনু মানষে ইলা গায় নি? না গো ভাই, আমরা কিতা গাইবা, আমরা জানিও কিতা, গাইমু কিতা? দুনিয়ার সব বড় বড় আলিম অকল যেরা, এরাও আমার নবীর শান গায় নি না গায় না, অখান নিজর চউখে গিয়া দেখিয়া নিজর কানে হুনবা ইনশাআল্লাহ। যাইতে রাজি আছইন নি? আমার চেয়ারম্যান সাবরে অনুরোধ করমু, অন্ততপক্ষে একটা দিন শরিক অইন জানো, পারলে 2 দিন গেলে বেশ ভালা, তবে না পারলে অন্ততপক্ষে 4 তারিখ গিয়া আপনারা দূরইর মানুষ হিসাবে লাস্টর দিন ভালা একদিন গিয়া শরিক অইবা। সকাল 11টা তনে বাদর দিন রাত্রে 11টা পর্যন্ত মাহফিল। একেবারে পৃথিবী বিখ্যাত আলিম অকল আইরা। আমরার নবীর শানরে লইয়া যেগুইন্তে আজকে টানাটানি কররা, অতার চকুত আঙ্গুল দিয়া আপনে আমি কইতাম পারমু, বুলে, "এই, তুই নবীর শান বুঝস কিতা? আমার নবীর শান তো মক্কা শরীফর আলিমে বেশি বুঝবাইন না, আমি আব্দুল আহাদে বেশি বুঝমু। মদিনা শরীফর আলিমে বেশি বুঝবাইন না, আমি বুঝমু।" তে কটাইর পুয়ায় আজকে উঠিয়া কর, নবী আরবার শিরিক, নবীর শাফাআত যে মানি লাইবো, ইগে মুশরিক অইযাইবো। মাত বুঝরা নি বা? উঠিয়া কর নবীর মা বাপ মুশরিক আছলা। সোনা ভাইয়াইন, ভালা করি বুঝিয়া কওবা, ইগুর লগে আমার আকিদার মিল কুনুদিন অইবো নি? জুরে কউক্কা, অইবো নি? ইগুর লগে আমার সম্পর্ক রাখা যাইবো নি বা? খালি ইতা নায়, ই তো সামান্য হুনাইলাম, ইলা অতখান আছে, আমি আস্তা রাইত কইলে ইখান শেষ অইতো নায়। ইতা এমন মারাত্মক।" উঠিয়া কইছে, "নবীর মুখো দুর্গন্ধ আছিল।" নাউজুবিল্লাহ। উঠিয়া কইছে, "নবীর মুখো দুর্গন্ধ আছিল, যতবার জিব্রাইল আইছইন, কইছইন, মিসওয়াক করিয়া দুর্গন্ধ ছড়াক।" নাউজুবিল্লাহ। অউ কয়েকদিন আগে আরোখান কইছে, কইছে, নবীর মক্কা শরীফর ঘর বানাইছে, হিন্দু অকলর টেকা দি বুঝিল মক্কার ঘর বানাইছে। আচ্ছা বা ভাইয়াইন, আপনারার এলাকাত কওমির বড় বড় হুজুর অকল আছইন না নি? আপনারার এলাকাত তো আমার জানা মতো বড় বড় আলিম অকল আছইন। আপনারার বাড়ির কান্দাত বরুণার সাবর বাড়ি, অউ আপনারার একেবারে কিনারে। একদিন অতা আল্লার অলি অকলর দরবারো বা হক্কানি যে কুনু একজন আলিম, মনে মনে কইতা পারইন বুলে, মনে অয় ফুলতলি মসলকর এরা খালি ইকনেন করিয়া, জি না, আল্লার কসম দিয়া কইলাম, যে কুনু দলর হক্কানি একজন আলিম, আহলে সুন্নত ওয়াল জামাতর অনুসারী, একজনরে গিয়া জিকাইন জানো বুলে, বা নবীর মা বাপ মুশরিক আছলা, ইখানতা ঠিক নি? আমার তো মনে হয় কুনু আলিমর কান্দাত গিয়া যুদি বেজুইতে কুনুগিয়ে কয় তে লাত খাইয়া আইবো। মাতইন না? লাত খাইয়া আইবো। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। ইতা কিতা কয় রে ভাই? উঠিয়া কয় মক্কার ঘর বানাইলইছে বুঝিল হিন্দু অকলর টেকা দি। মাত বুঝরা নি বা সাব? শুনা ভাইয়াইন, আমি ইকনাইনতা আপনারারে হুনানির অর্থ অইলো, আমার সাবে কইতা রে বা, নয়া নয়া দল বার অইবো, আমার সিলেটর মানুষগুইন যেছা দলর ভিতরে আন্দাজে মাথা হারাইয়া গুমরা অইযিবো, কারণ ইহুদি খ্রিস্টান অকলে টেকা পয়সা দিয়া বউত, ইহুদি খ্রিস্টান অকলে টেকা পয়সা দিয়া বউত মানষরে মুসলমানি লেবাস দিয়া আমরার মাঝে ছাড়িয়া দিলাইছে। ঠিক নি না? ঠিক না? আর নাইলে কউক্কা, কুনু মুসলমানর মুখেদি ইতা মাত আইবো নি বা সাব? শুনা ভাইয়াইন, হুজুরে কউক্কা, আইবো নি? এখন আপনারা কইবা তে ইগুইন্তরে চিনতাম কিলা? ইগুইন্তরে সহজে চিনার পথ আমি একটা দিয়া যাইয়ার, আপনারা চিনিলিবা। আল্লার কসম খাইয়া কইয়ার, ওয়াল্লাহে, আমি ব্যক্তিগতভাবে তারার ই বিষয় লইয়া আমি মাততাম না, যুদি তারার ইকনাইন না হুনতাম। তারার ইকনাইন যুদি না হুনতাম, তে তারার এখন যেকনাইন কইমু ইকনাইন আমি মাতাত গেলাম না অনে, কারণ ই আমলগুলা অইলো তারার ব্যক্তিগত ব্যাপার। চেয়ারম্যান সাবে যুদি নমাজ 8 রেকাত পড়ইন তেরাবি, আমার কুনু অসুবিধা আছে নি? তাইন তান নমাজর জুয়াব দিতা। তাইন যুদি জোহরর নমাজ না পড়ইন না, তে তান নমাজর জুয়াব তাইন দিতা। আমার কিতা অসুবিধা আছে? আমি তান বিরুদ্ধে মাতার দরকার আছে নি? কিন্তু না গো ভাই, আমি ইকনাইন মাতার অর্থ অইলো, হউ হগুইন, অউ যেগুইন্তে অতা কইরা, অউ অতা আইয়া আমরার সমাজো ইদানিং, জানি না আমার মাতখান বুঝাইতে পারছি কিনা। আমার মাতখানাইন বুঝাইতে পারছি নি? অউ যেগুইন্তে অউ অখনাইন কইছইন, নবীর মা বাপ দুজখি, নবী মরে পচে মাটির সাথে মিশে গেছেন, নবী শাফাআত করবেন না, যে কেউ শাফাআতর আশা করবো নবী মুশরিক অইযিবো। নাউজুবিল্লাহ। অউ অগুইন্তে ইদানিং আইয়া আমরার সমাজো তেরাবি 20 রেকাত তনে 8 রেকাতো আনছে। জানি না এখন ইগুইন্তর পরিচয় কিছু পাইছইন কি না। শুনা ভাইয়াইন, জুরে মাতউক্কা। চিনছইন নি ইগুইন্তরে? অগুইন্তে তেরাবি কয় রেকাত? আমরা কয় রেকাত পড়ি? বাবা মুরব্বি বাবা অকল কয় রেকাত পড়ইন? মক্কা মদিনাত কয় রেকাত? সারা দুনিয়াত আইজ 1500 বছর ধরি 20 রেকাত। আর অতা আইয়া নয়া করি আনছইন তেরাবি কয় রেকাতো? 8 রেকাতো। অউ অতার মাঝে, অউ অতায় যেতায় আইজকে সিনার উপরে, বুকুর উপরে আত বান্দিরা। কসম আল্লার, আমি ইকনাইন মাতলাম না অনে, কারণ বুকুর উপরে আত বান্দাও জাইজ, আমি নাজাইজ কইয়ার না। আমরার জানা মতো শাফি মজহবর মানষে তারা নাভির উপরে আত বান্ধইন। অন্ততপক্ষে এরা বান্দিলে অসুবিধা নাই। বাবা, বুকুর উপরে বান্ধউক্কা, আমি আপত্তি দিতাম নায়। আত ছাড়িয়া নমাজ পড়ইন মালিকি মাযহাবর মানষে, আমরা মক্কা মদিনাত পাইছি। অগুতারে গলাত টিপা মারইন না কেনে, সবে অবায়দি চাইরা। তিনবার ইশারা দিলা। না, অই গেছে। না, অসুবিধা অই যায়, কথার ধুন ছুটি যায়, এক দিয়ানে তো মাতিরাম। আমার মুরব্বি বাবাজি মায়া করি কইছে আসলে। মাত বুঝরা নি বা সাব অকল? অউ যেগুইন্তে আইয়া আইজকে আমরারে অখনাইন হুনাইরা, অউ অতা আইয়া আইজকে আমরার তেরাবি বদলাইয়া 20 তনে আনিলিছইন কয় রেকাতো? 8 রেকাতো। তহরিমা বান্দের অনো। মাত বুঝরা নি? অগুইন্তর পরিচয় মনো রাখইন জানো। ইতা যুদি কুনুগু আইয়া আমরার দেশো আইয়া যুদি কুনুগুয়ে আপনারার ই এলাকাত আইয়া যুদি কুনুগুয়ে যুদি কয় বুলে তেরাবি বদলাইতাম, তেরাবি 20 পড়তাম না 8 পড়তাম, বুলি রে ইগু তো হগুরে। মাতইন না দেখি। ইগু হগুরে বাইরে বুলে কিগু? বুলে অউ যেগুইন্তে নবীর শাফাআতরে বিশ্বাস করলে মুশরিক অইযিবা ফতোয়া দিছে। আর আমি যেগুইন্তর কথা কইয়ার, ইগুইন্তর বড়গুইন্তে ইতা ফতুয়া দিরা, ই হুরুগুইন্তে নায়। হেরে জিকাইলে কইবো, "না, না, ইতা হুদা।" বুলে, "হুদা নি তে অবায় আয়। তোর অগে কইছে, অগুর নাম নে। অগুর নাম নিয়া তুই মোবাইলো বা ল্যাপটপো হামাইয়া ইন্টারনেটো তুই লেখিয়া ছাড়, তোর অউ মোল্লায় অখান কইছে, তুই অগুর দলর এগু। কারণ তুমরার দলর বড় অইলো অগু।" আমি আব্দুল্লাহ আজিজ যে অন্যায় করি, তে আপনারা কইবা না নি যে ফুলতলি মসলে, ফুলতলি সাবর দলর মানষে অখান করছে? মাতইন না? কারণ আমি তো বাদ অইলেও আমার একটা পরিচয় আছে না নাই? তাইলে আমার মুরব্বি আছইন নি না নাই? মাতইন না কেনে? আছইন তো। সুতরাং হে যেখান করের, হউ অগু অইলো তারার ঠিকাদার। জানি না বুঝাইতে পারছি কিনা। হগু অইলো তারার কোম্পানির ঠিকাদার, হগু অইলো তারার লিডার। আর অউ তারা আইয়া চেলা অকল পাঠাইয়া আপনার গাউত আইয়া বালা মসজিদো বেড়া লাগাইয়া 20 রেকাত তনে 8 রেকাতর দৌড়ানি দের। মাত বুঝছইন না? শিন্নি এক জরা করাত গেলে অত বড় ফতুয়া দিয়া কইবো, "শিন্নি করবায় নি, তে দুজখো জ্বালাই দিবায়।" এর বাদে তো বউততা আছেউ। পয়লা ইগুইন্তর পরিচয় অইলো, ইগুইন্তে আত বান্ধইন কানো, বুঝছইন তো? এর বাদে অইলো তেরাবি কমাইলাইন। ইলা বিশেষ কিছু পরিচয় আছে ইতার। অউ অগুইন অইলা, হউ হগুইন। এরদায় শুনা ভাইয়াইন, আকিদার দিক তনে আমরা পরিষ্কার অওয়ার দরকার আছে নি না নাই? জুরে আত তুলিয়া কউক্কা, আছে নি না নাই? ইতার লগে আমরার কুনু সম্পর্ক রাখার দরকার আছে নি? জুরে কউক্কা, রাখার দরকার আছে নি? খুব সতর্ক। আল্লায় আমরারে তৌফিক দিতা কউক্কা, আমিন। অউ আমি আয়াতে কারিমা তিলাওয়াত করছিলাম, আল্লায় ফরমাইন, "ও নিমক হারাম অকল, তুমিতাইন কিলা আল্লার লগে নিমক হারামি করো? তুমিতাইন নিষ্প্রাণ আছলায়, আল্লায় তুমাতানরে প্রাণওয়ালা বানাইছইন।" কাইফা তাকফুরুনা বিল্লাহি ওয়া কুনতুম আমওয়াতান ফাআহইয়াকুম। আল্লায় কইন, নিষ্প্রাণ আছলায় তুমিতাইন, কিলা নিমক হারামি করো? তুমিতাইন তো প্রাণওয়ালা আছলায় না, আমি আল্লায় তুমাতানরে জান দিছি। জুরে কইন সুবহান। আর এই জীবন পাইয়া মনো করিয়ার নি বউত অইগেছি? জি না, আল্লায় কইরা, "সুম্মা ইউমিতুকুম", তুমরার একদিন মৃত্যু ঘটাইমু। তুমরার একদিন কিতা ঘটাইমু? আমরার একদিন মউত অইবো নি? যাও অখন অইবো। "সুম্মা ইউহয়িকুম", আবার তুমরারে আমি আল্লায় একদিন জিন্দা করমু। "সুম্মা ইলাইহি তুরজাউন", আর তুমরা সব কিছু নথি লইয়া আমি আল্লার দরবারো আইয়া তুমরারে হাজিরি দেওয়া লাগবো, ঠিক নি? এরদায় আমার ভাই অকল, বাবা অকল, আমার অনুরোধ, আমি বড় খুশি আপনারার গ্রামো আইয়া আসলে, বিশেষ করি আমার চেয়ারম্যান সাব বা হজরত উলামা একরাম অকল তশরিফ রাখছইন, বড় আন্তরিকভাবে খুশি। আমি অনুরোধ করমু, এই মাহফিলটা ধরিয়া রাখইন জানো। আল মদিনার যুব সংঘর ভাইয়াইন, এই মাহফিলটা ধরিয়া রাখইন জানো। আজকে জিন্দা অকল যতখান খুশি নায়, এই এলাকার মুর্দেগান অকল তার চেয়ে হাজারো লাখো কোটি গুণ বেশি খুশি। আমি মুরব্বি অকলরে অনুরোধ করমু, বাচ্চাইন্তরে উৎসাহ দেইন জানো, আর এই মাহফিলটা কইয়া যাইন জানো। উলা বেটাইন, আমরা মরি গেলেও এই মাহফিলটা ধরিয়া রাখিও। কেনে? যেদিন আপনে যাইবাগি, আপনার কবরো থাকি আর সওয়াব পাইবায় না পাইতা নায়? পাইবায়। এরদায় আমার আশা থাকবো, আমার চেয়ারম্যান সাব আছইন বা সম্মানী মানুষ অকল আছইন, আগামী বছরর মাহফিলর লাগি প্যান্ডেলটা দেখ। الحمد لله رب العالمين والعاقبة للمتقين والصلاة والسلام على رسوله الكريم وعلى آله وأصحابه أجمعين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا اغفر لي ولوالدي وللمؤمنين يوم يقوم الحساب. رب ارحمهما كما ربياني صغيرا. আয় আল্লাহ, সোনার মদিনায় লাখো কোটি দুরুদ ও সালাম পৌঁছাই দেও। দয়াল নবীজির জিন্দা মুর্দা উম্মতরে মাফ করিয়া দেও। খাস করি আমরার মা বাপরে মাফ করি দেও। আমার মতো বহুত জনম দুঃখী বাবা নাই। আল্লাহ, আমরার বাবা অকলর কবররে জান্নাতর টুকরা বানাই দে। যারার মা বাপ নাই, তারার মা বাপরে মাফ করিয়া দেও। আল্লাহ, আমার মা অসুস্থ, আর বহুত মা বাপ অকল অসুস্থ রে বাবা। আল্লাহ, তুমার কুদরতর দাওয়াখানা তনে শিফা দেও। আয় আল্লাহ, বাবা আইজকে 25টা বছর অইগেছে জমিন ছাড়িয়া গেছইন গি। মারে মাথার উপরে রাখছো মওলা। আমরার এই রহমতর ছায়াখানরে আমরার মাথার উপরে রাখ। আল্লাহুম্মা আমিন। তুমার বান্দিরে লইয়া তুমার বাড়ি যাইতাম বড় আশা করছি রে বা মাবুদ। আল্লাহুম্মা আমিন। আল্লাহ, গুলামর নেক আশাখানরে পুরা করি দেও। আল্লাহুম্মা আমিন। আয় আল্লাহ, ই আতরাফর তামাম জমিয়ে মুর্দেগানরে মাফ করি দেও। আল্লাহুম্মা আমিন। জিন্দা অকলরে নেক হায়াত দরাজ করি দেও। আল্লাহ, আমার চেয়ারম্যান সাবর আব্বার কবররে জান্নাতর টুকরা বানাও। আমরার যত মুরব্বি অকল ই জমিন ছাড়ি গেছইন গি, তুমার বন্দা বান্দি অকলর কবররে জান্নাতর বাগান বানাই দেও। জিন্দা অকলরে নেক হায়াত দেও, তুমার গুলামি করার তৌফিক দেও। ইয়া আল্লাহ, আমরার ই খবরখান সোনার মদিনায় নবী পাকর রওজায়ে কুদ্দুসো পৌঁছাই দেও। সিলসিলার বুজুর্গানে দ্বীন অকলর দরজারে বুলন্দ করো। খাস করি মুর্শিদ কিবলা ফুলতলি সাবর রুহে পাকো পৌঁছাইয়া দেও। তুমার মায়ার ওলির রুহ মুবারকখান আমরার উপরে খুশ করি দেও। আল্লাহ, আমরার বিদেশি মুসাফির অকলরে মায়া করো। আমরার দেশর যত মানুষ দুনিয়ার যত দেশো আছইন, নেক হায়াত দরাজ করি দেও। আয় আল্লাহ, আমরার বিদেশি অকলরে বাক্সত বন্দি করিয়া আনিও না। সহি সালামতে রাখো, বিপদ আপদ বালা মুসিবত, অ্যাক্সিডেন্ট তনে বাঁচাইয়া হালাল রুজি দিয়া মা ভাইর কুলো আনিয়া ফিরাইয়া দিও। আয় আল্লাহ, আমরার এই জন্মভূমিখানরে শান্তির দেশ হিসাবে কবুল করো। আয় আল্লাহ, আমরার এই দেশো আল্লাহ, বহু ধর্মর মানুষ অকল আছইন রে বা মওলা। আল্লাহ, আমরা সবরে মিলিমিশি তুমার গুলামির জীবন আমরারে নসিব ফরমাও। আমরার এই দেশখানরে শান্তির দেশ হিসাবে কবুল ফরমাও। রাহাজানি, ডাকাতি, খুন খারাপি, ছিনতাই, অপহরণ, ধর্ষণ, অশান্তি, পেরেশানি, বেমার আজার তনে আল্লাহ, তুমি আমরারে, আমরার দেশখানরে হেফাজত ফরমাও। ইয়া আল্লাহ, ই মাহফিল তনে কুনু সাইলরে খালি বিদায় করিও না। আমরার রাস্তাঘাটরে নিরাপদে করিও, রাস্তাঘাটরে নিরাপদ করি দেও আল্লাহ, সহি সালামতে মকসুদে মঞ্জিলে পৌঁছে। অ্যাক্সিডেন্টর মউত তনে আমরারে বাঁচাও, আগুন পানি কারেন্ট গ্যাস তনে হেফাজতে রাখিও। আল্লাহ, ই মাহফিল তনে কুনু সাইলরে খালি বিদায় করিও না। ই মুরব্বি অকলর নেক হায়াত দরাজ করি দেও, যুবক অকলর জীবনরে রোশন করিয়া দেও। যে ভাইয়াইনগুন বিদেশ যাইতা আশা করছইন, আল্লাহ, ইতারে সহি সালামতে মকসুদে মঞ্জিলো পৌঁছাও। বারবার মক্কা মদিনার মকবুল আমরার জিয়ারত নসিব করিও। বিফদলি সুবহানা রাব্বিকা রাব্বিল ইজ্জাতি আম্মা ইয়াসিফুন। আয় আল্লাহ, সাংবাদিক ভাইয়াইন সহ যত কোয়ালিটির মানুষ আছইন, সবরে কবুল আর মঞ্জুর ফরমাও। ওয়া সালামুন আলাল মুরসালিন। ওয়ালহামদুলিল্লাহি রাব্বিল আলামিন। বিহাক্কি লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আসসালামু আলাইকুম।